ॐ मङ्गलाधिष्ठानमूर्तये नमः। ॐ आगमार्थं तु देवानां गमनार्थं तु रक्षसां कुरु घण्टारं तत्रा देवताह्वानलाञ्छनम् इति घण्टानादं कृत्वा अपसर्पन्तु ते भूता ये भूता भूमिसंस्थिताः ते भूता विघ्नकर्तारः तेन सन्तु गणाज्ञया अपक्रामन्तु भूताद्याः सर्वे ते भूमिभारकाः सर्वेषामवरोधेन पूजाक्रमं समारभ्येतो। पृथ्वीति मन्त्रस्य मेरुपृष्ठ ऋषिः सुतलं छन्दः आसनप्राणायामे विनियोगः। पृथ्वी त्वया धृता लोका देवी त्वं विष्णुना धृता పంచధారయ మాం దేవి పవిత్రం కృచాసనం. భూమిపైన పూలు అక్షింతలు నీళ్ళు వేసి నమస్కారం చేయండి. చెప్పండి. సముద్రవసనే దేవి పర్వత స్తనమండలే అనేకరత్న సంభూతే భూమిదేవి నమోస్తుతే ఇది భూమిం సంప్రార్థ్య ఆచమనం చేయండి. కేశవాయ స్వాహ, నారాయణాయ స్వాహ. నీళ్ళు తాగండి. మాధవాయ స్వాహ, గోవిందాయ నమ. తట్లో నీళ్ళు విడిచండి. చెప్పండి. అంగాంగాలను చూపించండి. విష్ణవే నమ, మధుసూదనాయ నమ, త్రివిక్రమాయ నమ, వామనాయ నమ, శ్రీధరాయ నమ, ఋషికేశాయ నమ, పద్మనాభాయ నమ, దామోదరాయ నమ, సంకర్షణాయ నమ, వాసుదేవాయ నమ, ప్రద్యుమ్నాయ నమ, అనిరుద్ధాయ నమ, పురుషోత్తమాయ నమ, అధోక్షజాయ నమ, నారసింహాయ నమ, అచ్యుతాయ నమ, జనార్దనాయ నమ, ఉపేంద్రాయ నమ, హరయే నమ, శ్రీకృష్ణాయ నమ. ప్రాణాయామం చేయండి. ముక్కు పట్టుకోండి. ప్రణవస్య పరబ్రహ్మ ఋషిః పరమాత్మా దేవత దేవి గాయత్రీ ఛంద ప్రాణాయామే వినియోగ. ఓం భూః ఓం భువః ఓగుం సవః ఓం మహః ఓం జనః ఓం తపః ఓగుం సత్యం ఓం తత్సవితుర్వరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో నః ప్రచోదయాత్. ఓమాపో జ్యోతిరసు అమృతం బ్రహ్మ భూర్భువస్సువరోం. పూలోక్షింతలు చేతి తీసుకుండా చెప్పండి. శుభతిథౌ శోభనే ముహూర్తే ఆద్య బ్రహ్మణ ద్వితీయ పరార్ధే శ్వేతవరాహకల్పే వైవస్వత మన్వంతరే కలియుగే ప్రథమపాదే జంబూద్వీపే భరతవర్షే భరతఖండే మేరోः దక్షిణదిగ్భాగే శ్రీశైలస్య ఆగ్నేయకోణే కృష్ణా కావేర్యోः మధ్యప్రదేశే దండకారణ్యాం గోదావర్యాः దక్షిణే తీరే శాలీవాహనశకే రామక్షేత్రే అస్మిన్ వర్తమానే వ్యవహారికే చాంద్రమానేన ప్రభవాది షష్ఠ సంవత్సరాణాం మధ్యే శుభనామ సంవత్సరే అయనే ఋతౌ మాసే పక్షే యోగకరణే తిథౌ వాసరః వాసరస్తు. సంవత్సరము, ఋతువు, మాసం, పక్షము, తిథి, వారము పేరు చెప్పుకోవాలి ఇక్కడ. మమ అని చెప్పుకోండి. ఉపాత్త సమస్త దురితక్షయ ద్వారా శ్రీ పరమేశ్వర ప్రీత్యర్థం మమ అని చెప్పకుండా అస్మాకం సహకుటుంబానాం యోగక్షేమ ధైర్యస్థైర్య విజయ వీర్య అభయ ఆయు ఆరోగ్య ఐశ్వర్యాణం ఉత్తరోత్తర అభివృద్ధ్యర్థం ధర్మార్థ కామ్యమోక్ష చతుర్విధ ఫలపురుషార్థ సిద్ధ్యర్థం విశేషేణ సమస్త సన్మంగళ అవాప్త్యర్థం మమ అని చెప్పుకోండి. చింతిత సకల మనోరథ అభీష్ట ఫలసిద్ధ్యర్థం మమ అని చెప్పుకోండి. గృహే సార్వకాలం అలక్ష్మి పరిహార ద్వారా మహాలక్ష్మి కృపాకటాక్ష సాన్నిధ్య స్థైర్యత ఫల సిద్ధ్యర్థం మమ వ్యవహారే వ్యాపారభాగే రాజమార్గేషు చ అలక్ష్మి పరిహార ద్వారా మహాలక్ష్మి కృపాకటాక్ష సిద్ధ్యర్థం సమస్త కార్యేషు నిర్విఘ్నత ఫలసిద్ధ్యర్థం మయా అని చెప్పుకోండా సంభవత నియమేన సంభవద్భిः ద్రవ్యైः సంభవద్భిः ఉపచారైశ్చ యావచ్చక్తి ధ్యాన ఆవాహనాది కల్పోక్త షోడశోపచార పూజా పురస్సర వర్షే వర్షే కర్తవ్య ఏతద్వర్ష ప్రయుక్త శ్రీ మహాగణపతి ఆత్మక అష్టసిద్ధి మహాగణపతి సహిత వరసిద్ధి వినాయక వ్రత కల్పోక్త పూజాం కరిష్యే. దేవుని పైన పూలోక్షింతలు వేసి నమస్కారం చేసుకోండి. తదంగత్వేన కలశారాధనం కరిష్యే. పంచపాత్రకు నాలుగు తట్లు గంధము అక్షింతలు పెట్టండి. कलशं गन्ध अक्षत पत्र पुष्पैः అభ్యర్చ హస్తేనాచ్ఛాద్య. పంచపాత్ర లోపల పూలు అక్షింతలు వేయండి. చేయి మూసి పెట్టుకోండి. ఓం కలశస్య ముఖే విష్ణుః కంఠే రుద్ర సమాశ్రితః మూలే తత్ర స్థితో బ్రహ్మ మధ్యే మాతృగణా స్మృతాః ఉచ్ఛోతసాగరాస్తర్తే సప్తద్వీపా వసుంధర ఋగ్వేదోऽथ యజుర్వేదः సామవేదోऽర్థర్వణः అంగైస్తు సరితాः కలశాం సమాశ్రితాः ఆజాంతు దేవ పూజార్థం దురితక్షేకారకాः అంగే చ యమునే చైవ గోదావరి సరస్వతి నర్మదా సింధు కావేరి జలేऽస్మిन् సన్నిధిం కురు. ఇమం మే గంగే యమునే సరస్వతి సంస్కృతోమం సచితా పరుష్ణియా అసిక్నయా మరుద్ధేతస్తయార్జీకీయే శృణుత్యా సుషోమయా. గంగాది సర్వతీర్థాన్యవాక్య ఉద్ధరణ నీళ్ళు తీసుకోండా, పూ తీసుకోండి. పూజా ద్రవ్యాల పైన నీళ్ళు ప్రోక్షణ చేయండి. దేవునికి నీళ్ళు ప్రోక్షణ చేయండి. మీపై నీళ్ళు చల్లుకోండా. కలశోదకేన పూజోపకరణాన్ని పూజా ద్రవ్యాన్ని చ దైవం ఆత్మానం చ సంప్రోక్షణం కృత్వా తచ్చేషం విసృజేతో. ఆ నీళ్ళు వేరే తట్టు విడిచిపెట్టండి. ఆదౌ నిర్విఘ్నతా ఫలసిద్ధ్యర్థం శ్రీమన్మహాగణపతి పూజాం కరిష్యే. పూలోచ్చలు చేసి తీసుకోండా. పేడ పిల్లారికి పూజ చేయండా. తత్పురుషం వక్రతుండం వామదేవం తథైవ చ ఇత్యేతే మూర్తయః ప్రోక్తాः గణనామాः ప్రకీర్తితాः. అస్మిన్ బింబే సుముఖం మహాగణపతిం ధ్యాయామి. మహాగణపతిమూర్తై నమః. ఆవాహనం సమర్పయామి. పూలోచ్చలు పూజ చేయండా. నవరత్న ఖచిత దివి సింహాసనం సమర్పయామి. అర్ఘ్యపాత్రలు నాలుగు నీళ్ళు విడిచిపెట్టండి. పాదారవిందయోః పాద్యం పాద్యం సమర్పయామి. హస్తయోః అర్ఘ్యమర్ఘ్యం సమర్పయామి. ముఖే ఆచమనీయమాచమనం సమర్పయామి. తపయామి. స్నానం సమర్పయామి. పాల్ ప్రోక్షణ చేయండి. స్నానం పంచామృతైర్దేవ గృహాణ సురపూజిత అనాథనాథ సర్వజ్ఞ గీర్వాణ ప్రణత ప్రియ మహాగణపతి మూర్తయే నమః. క్షీర దధి శర్కర మధు ఫల పంచామృత స్నానం సమర్పయామి. నీల్ ప్రోక్షణ చేయండి. ఓం మా పోహిష్ఠామయో భవస్థాన భూర్తే దధాతన మహేర్నాయ చక్షసే యోవస్వతమోర్హస్తస్య భాజయతే నః శుచీర్వమాత్రः తస్మారంగమామభోజస్య ఆపో జనేచ్ఛాత్మః మహాగణపతే నమః. ఫల పంచామృత స్నానానంతరం శుద్ధోదక స్నానం సమర్పయామి. ముగుద్ధ నీళ్ళు ఇడిచిపెట్టండి. తట్లో స్నానానంతరం ఆచమనం సమర్పయామి. చిన్న గణపతికి వస్త్రం పెట్టండి. ఓం అభివస్త్రాస్వసనాన్యశాబ్ధేనో పూజమానాः అభిచంద్రా భర్తవేనో హిరణ్యాభస్వాం రచనో దేవసోమ వస్త్రయుగ్మం సమర్పయామి. యజ్ఞోపవీతం పరమం పవిత్రం ప్రజాపతేర్యత్సజం ప్రస్తాతో ఆయుష్యమగ్నిం ప్రతిమంతు శుభ్రం యజ్ఞోపవీతం బలమస్తు తేజః. యజ్ఞోపవీతార్థం పుష్పాక్షతాన్ సమర్పయామి. గంధం పూజ చేయండి. శ్రీఖండం చందనో గంధాఢ్యం స్మనోహరం విలేపనం సురశ్రేష్ఠ చందనం ప్రతిరిక్యతాం దివ్య చందన గంధాన్ సమర్పయామి. అక్షంతలు పూజ చేయండి. అక్షత వ్రతగమ్యాయ నిత్యాక్షత సుఖాయ చ అక్షతామస్త ప్రదాస్యామి. గృహాణ గణనాయక అక్షతాన్ సమర్పయామి. పుష్ప కుంకుమ పూజ చేయండి. హరిద్రా కుంకుమం చైవ తాటంకం కజ్జలాదికం దదామి మంగళద్రవ్య ఉపకల్ప ప్రపూజయేతో. పసుపు కుంకుమ పూజ చేయండి. మహాగణపతి నమః. దివ్యమంగళ హరిద్రాచూర్ణం సమర్పయామి. సౌభాగ్య కుంకుమ చూర్ణం సమర్పయామి. పూలహార చిన్నగా ఉండేది గణపతికి వేసేయండి. పూలు పూజ చేస్తారా అండి? నామ పూజాం కరిష్యే. ఓం సుముఖాయ నమః. ఓం ఏకదంతాయ నమః. ఓం కపిలాయ నమః. ఓం గజకర్ణకాయ నమః. ఓం లంబోదరాయ నమః. ఓం వికటాయ నమః. ఓం విఘ్నరాజాయ నమః. ఓం ధూమ్రకేతవే నమః. ఓం గణాధ్యక్షాయ నమః. ఓం ఫాలచంద్రాయ నమః. ఓం వక్రతుండాయ నమః. ఓం శూర్పకర్ణాయ నమః. ఓం హేరంబాయ నమః. ఓం లంబజఠరాయ నమః. ఓం స్కందపూర్వజాయ నమః. ఓం నాగయజ్ఞోపవీతనే నమః. ఓం డుంఢి విఘ్న మహాగణపతే నమః. కుంభోదరాయ నమః. ప్రమథగణమూర్తే నమః. మహాగణపతిమూర్తే నమః. నానావిధ పరిమళపత్ర పుష్పార్చనం సమర్పయామి. సామ్రాణి గడ్లంటించకుండా ధూపమాఘ్రాపయామి. చిన్న గణపతికి ధూపం చేయండి. ఓం వనస్పతిరసోత్పన్నః గంధాఢ్యో ఘ్రాణసత్తమః ఆఘ్రేయ సర్వదేవానాం ధూపోయం ప్రతిగృహ్యతాం. శ్రీమన్మహాగణపతిమూర్తయే నమః. దివ్యధూపమాఘ్రాపయామి. కూర్చోండి. ధూపానంతరం ఆచమనం సమర్పయామి. ముగ్గురు నీళ్లు విడిచిపెట్టండి తట్లో. ఆచమన్యానంతరం పూలోచ్ఛంలో గణపతి పేరు మీద నమస్కారం చేయండి. పరిమళ పత్ర పుష్పాణి సమర్పయామి. ఏకార్తం తెచ్చుకోండా. లేచి నిలుచుకోండి. గణపతికి ఏకార్త చేయండి. ఓం సాధ్యం త్రివర్గ సంయుక్తం వह्निना మయా గృహాణ మంగళం దీపం త్రైలోక్యం విమరాపః భక్తాదీపం ప్రయచ్ఛామి దేవాయ పరమాత్మనే త్రాహి మాం నరకాత్ ఘోరాత్ దివ్యజ్యోతన్నమోస్తుతే. శ్రీమన్మహాగణపతిమూర్తే నమః. ఏకార్తదీపం దర్శయామి. ధూపదీపానంతరం ఆచమనం సమర్పయామి. ముగ్గురు నీళ్లు ఇడిచిపెట్టండా. పూలోక్షంలో గణపతి పైన వేసి నమస్కారం చేయండి. ఆచమన్యానంతరం పరిమళపత్ర పుష్పాన్ని సమర్పయామి. కూర్చోండి. ఒక తాంబూలం పెట్టుకోండా, 2 పండ్లు పెట్టుకోండి, నైవేద్యం చేయండి, నీళ్ళు ప్రోక్షణ చేయండి. ఓం తత్సవితుర్విశ్వామిత్రస్సవితా గాయత్రి గాయత్రీ ఛందః. ఓం భూర్భువస్సువః తత్సవితుర్వరేణ్యం భర్గో దేవస్య ధీమహి ధియో నః ప్రచోదయాత్. సత్యం సత్యేన పరిషంచామి. పూలోక్షలు చేతి తీసుకోండా. దేవుని దగ్గర చేతులు చూపించండి. ఓం ప్రాణాయ స్వాహ, ఓం అపానాయ స్వాహ, ఓం యానాయ స్వాహ, ఓం ఉదానాయ స్వాహ, ఓం సమానాయ స్వాహ. మహాగణపతిమూర్తే నమః. యథాభాగిశః నారికేళఖండ గుడ బహుబీజ ఫల కదలే ఫల నివేదనం సమర్పయామి. దేవుని పేరు పూలోక్షణ వేసి నమస్కారం చేసుకోండి. అర్ఘ్యపాత్రలు 4 నీళ్లు విడిచిపెట్టండా. మధ్యే మధ్యే అమృతపానీయం సమర్పయామి. పునరాచమనం సమర్పయామి. కరోద్వర్తనం సమర్పయామి. గండూషం సమర్పయామి. తాంబూలం తటం లభించేయండి. ఊగే ఫల సమాయుక్తం నాగవల్లీలయుతం కర్పూర చూర్ణ సంయుక్తం తాంబూలం ప్రతిరిక్యదాం. ఊగే ఫల తాంబూలం సమర్పయామి. హిరణ్యగర్భాయ నమః. సువర్ణ పుష్ప దక్షిణాం సమర్పయామి. సమస్తోపచారాన్ సమర్పయామి. లేచి నిలుచుకోండా. కర్పూరార్తి తీసుకోండి. కర్పూరం అంటించుకోండా. హార్త్ పైన పూలు అక్షర్లు పెట్టుకోండా. ముగ్గురు నీళ్లు వేసుకోండి. దేవునికి మంగళార్తి చేయండా. ఓం హిరణ్యపాత్రం మధో పూర్ణం దదాతి మధుర్జోసాదీతి ఏకథా బ్రహ్మణముపహరతి ఏకథైవ యజమాన ఆయుస్తేజో దధాతి. శ్రీమన్మహాగణపతిమూర్తై నమః. కర్పూరమంగళ నీరాజనం దర్శయామి. నీరాజనానంతరం నీళ్ళు ఇడిచిపెట్టేటట్లో ఆచమనం సమర్పయామి. పూలోక్షుడు దేవుని పేరు నమస్కారం చేయండి. ఆచమన్యానంతరం పరిమళపత్ర పుష్పాన్ని సమర్పయామి. మంగళార్తి తీసుకోండి. రక్షాంధారయామి. పూలోక్షులు చేతి తీసుకుంటా లేచి నిల్చుకోండి. ఓం గణానాం త్వా గణపతిగం భవామిహి కవిం కవేతాముపమస్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పత ఆనఃశృణ్వన్నోతధస్సేన సాధనం. శ్రీమన్మహాగణపతిమూర్తై నమః. వేదోక్తమంత్రపుష్పాంజలిం సమర్పయామి. పూలోక్షలు చేతి తీసుకుండా ప్రదక్షిణ చేయండి. కాని కాని చ పాపాని జన్మాంతర కృతాని చ తాని తాని వినశ్యంతి ప్రదక్షిణ పదే పదే. పాపోహం పాపకర్మాహం పాపాత్మా పాపసంభవః త్రాహి మాం కృపయా దేవ శరణాగత వత్సల అన్యథా శరణం నాస్తి త్వమేవ శరణం మమ. తస్మాత్ కారుణ్య భావేన రక్ష రక్ష గణాధిప. శ్రీమన్మహాగణపతే నమః. ప్రదక్షిణ నమస్కారం సమర్పయామి. కూర్చోండా. దేవునికి నమస్కారం చేయండి. పూలోక్షలు చేతి తీసుకుండా చెప్పండి. వినాయక నమస్తుభ్యం సతతం మోదక ప్రియా నిర్విఘ్నం కురు మే దేవ సర్వకార్యేషు సర్వదా. మహాగణపతి నమః. మనసాభీష్ట ప్రార్థనాం సమర్పయామి. దేవుని పూలోక్షణ చేసుకోండి. అస్య శ్రీ వరసిద్ధి వినాయక స్వామి దేవతా ప్రాణ ప్రతిష్టాపన మహామంత్రస్య బ్రహ్మ విష్ణు మహేశ్వరార్చయః ఋగ్వేస్తామాచరుణఛందాంసి ప్రాణశక్తి పరా దేవత రాం బీజం హ్రీం శక్తి క్రూం కీలకం మమాన్ చెప్పుకొండ వరసిద్ధి వినాయక స్వామి దేవత పూర్ణానుగ్రహ సిద్ధ్యర్థే ప్రాణ ప్రతిష్టాపన సిద్ధ్యర్థే జపే వినియోగ. దేవుని పైన పూలోక్షింత వేసి నమస్కారం చేసుకుండా అంగన్యాసం చేసుకోండి. ఓం రామంగుష్ఠాభ్యాం నమః. ह्रीं तर्जनीभ्यां नमः, ह्रूं मध्यमाभ्यां नमः, ह्रीं अनामिकाभ्यां नमः, ह्रूं कनिष्ठिकाभ्यां नमः, रः करतलकरपृष्ठाभ्यां नमः, रां हृदयाय नमः, ह्रीं सरसे स्वाहा, ह्रूं शिखायै वषटो, ह्रीं कवचाय हं, ह्रौं నేత్రత్రయాయ భూషటో, రహ అస్త్రాయ భటు, భూర్భువస్సవరోమతి దిగ్బంధ. పైన క్లియర్ చెల్లించకుండా పూలోక్షలు చేతి చేసుకోండి. వరసిద్ధి వినాయక స్వామిని పెద్ద గణపతిని ముట్టుకోండా. రక్తాం ఘంటానాదం చేయండి. రక్తాంబోధిస్తబోతోల్ల సరోజాత్రాక్రాబ్జైః వాసం కోదండమిక్షోద్ధోముఖమణిగణమప్యం పంచబాణాను విభ్రానాసికపాలం త్రణేన విసత్తేన వక్షోర్హాభ్యాం దేవీం బాలార్కవర్ణాం భవతు సుఖకరే ప్రాణశక్తిప్రాణః ఆం హ్రీం త్వం యరలవశశసహోం హంసస్వం హంసః శ్రీ వరసిద్ధనాయక స్వామి ప్రాణాః మమాన్ చెప్పుకోండి. ప్రాణాః శ్రీ వరసిద్ధి వినాయక స్వామి జీవః మమాన్ చెప్పుకోండా. జీవః వాङ्मनः చక్షుశ్రోత్రజిహ్వాఘ్రాణైः ఉచ్ఛ్వాసనిశ్వాసరూపేణ బహిः ఆగత్త అస్మిన్ ప్రతిమే బింబే సుఖం చిరం తిష్టంతు స్వాహ. ఓం అసునీతే పునరస్మాత్ క్షుప్న ప్రాణమిహనోధి భోగం లోక్పస్యేమ సూర్యముచ్చరం తమనుమతే విలయా స్వస్తి. ఓం గం గణపతయే నమః. భగవన్ మహాదేవ ఏహ్యేహ ఆగచ్చ గచ్చ మాం పూజాం గృహ గృహ స్వాహ. దేవుని పేరు పూలోక్షం వేసి నమస్కారం చేసుకోండా. ప్రాణప్రతిష్టాపన ముహూర్తస్తు ముహూర్తోస్తుత్యన గృహంతు సుముహూర్తమస్తు సుప్రతిష్ఠితమస్తు. పూలోక్షలు తీసుకుని పూజ చేస్తారా అండి? ఓం ఆవాహితో భవ సంస్థాపితో భవ సన్నిహితో భవ సన్నిరుద్ధో భవ అవకుంఠితో భవ సుప్రసన్నో భవ వ్యాప్తో భవ సర్వాభీష్టఫలప్రదో భవ సుముఖో భవ. చెప్పండి. స్వామిన్నో సర్వజగన్నాథ యావతు పూజావసానకం తావత్వం ప్రీతిభావేన బింబేస్మిన్ను ప్రతిమేస్మిన్ను సన్నిధిం కురు. పూలోచ్చులు దేవుని పేరు పెట్టి నమస్కారం చేయండా. పూలోక్షలు పూజ చేస్తారని దేవుని దగ్గర మంటప పైన పూజ చేయండి. ఓం ద్వారపాలక పూజాం కరిష్యే. ఓం పూర్వద్వారే ద్వారశ్రీ నమః. ఓం ధాత్రే నమః. ఓం విధాత్రే నమః. దక్షిణద్వారే ద్వారశ్రీ నమః. ఓం చండాయ నమః. ఓం ప్రచండాయ నమః. పశ్చిమద్వారే ఉత్తరద్వారే ద్వారశ్రీ నమః. శంఖనధ్యై నమః. పద్మనధ్యై నమః. ఏతన్మధ్యే నవరత్నసింహాసనస్థోపరి ఆవాహిత దేవతాభ్యో నమః. ద్వారపాలక పూజనం సమర్పయామి. పీఠపూజాం కరిష్యే. పీఠస్థో భాగే ఆధారశక్త్యై నమః. ఓం ఆదికూర్మాయ నమః. ఓం యజ్ఞవరాహాయ నమః. ఓం క్షిరోద్ధై నమః. ఓం సింహాయ నమః. ఓం సింహాసనస్థాగ్నే కోణే కూర్మాయ నమః. నైరుతి జ్ఞానాయ నమః. వాయుకోణే వైరాగ్యాయ నమః. పీఠమధ్యే మూలాయ నమః. నాళాయ నమః. పత్రేభ్యో నమః. కేసరేభ్యో నమః. కర్ణికా నమః. కర్ణికామధ్యే సంసత్వాయ నమః. రం రజసే నమః. తం తమసే నమః. సూర్యమండలాధిపతే బ్రహ్మణే నమః. వన్యమండలాధిష్ణమే నమః. సోమమండలార్థ ఈశ్వరాయ నమః. ఏతన్మధ్యే నవరత్నఖచిత సింహాసనస్థోపరి ఆవాహిత అష్టసిద్ధి మహాగణపత్యాత్మక శ్రీ వరసిద్ధి వినాయక స్వామినే నమః. పీఠపూజనం చ సమర్పయామి. తీసుకోండా. చెప్పండి. భవసంచత పాపోఘం విధ్వంసన విచక్షణం విఘ్నాంతకార భాస్వంతం విఘ్నరాజమహం భజే. ఏకదంతం శూర్పకర్ణం గజవక్త్రం చతుర్భుజం పాశాంకుశధరం దేవం ధ్యాయేత్ సిద్ధివినాయకం. ఉత్తమం గణనాథస్య వ్రతం సంపత్కరం శుభం భక్తాభీష్టప్రదం ధ్యాయే తస్మాత్ ధ్యాయేత్తం విఘ్ననాయకం. ధ్యాయేత్ గజాననం దేవం తప్తకాంచన సన్నిభం చతుర్భుజం మహాకాయం సర్వాభరణభూషితం. సశక్తికాయ సాంగాయ సాయుధాయ సవాహనాయ సపరివారాయ సర్వాలంకారభూషితాయ శ్రీ వరసిద్ధి వినాయక స్వామినే నమః. ధ్యానం సమర్పయామి. పూలోక్షలు పూజ చేస్తారా? అత్ర ఆగచ్చత గద్వంజ సురరాజార్చితేశ్వర అనాథనాథ సర్వజ్ఞ గౌరీ గర్భ సముద్భవ శ్రీ వరసిద్ధి వినాయక స్వామినే నమః. ఆవాహనం సమర్పయామి. మౌక్తికైః పుష్పరాగైశ్చ నానారత్నైర్విరాజితం రత్నసింహాసనం చారు ప్రీత్యర్థం ప్రతిరిక్యతాం శ్రీ వరసిద్ధి వినాయక స్వామినే నమః. ఆసనం సమర్పయామి. అత్యంత నీళ్ళు వేసుకుని తట్లో అర్ఘ్యం విడిచిపెట్టండా. గౌరీపుత్ర నమస్తేస్తో శంకర ప్రియనందన గ్రహాణార్ఘ్యం మయా దత్తం గంధపుష్పాక్షతైర్యుక్తం శ్రీ వరసిద్ధి వినాయక స్వామినే నమః. హస్తయోః అర్ఘ్యమర్ఘ్యం సమర్పయామి. गजवक्त्र नमस्तेऽस्तु सर्वाभीष्टप्रदायक। भक्त्यापाद्यं मया दत्तं गृहाण द्विरदानन। శ్రీ వరసిద్ధి వినాయక స్వామినే నమః। పాదారవిందయోః పాద్యం పాద్యం సమర్పయామి। తిరిగి తట్లో 2 నీళ్లు విడిచిపెట్టండి। అనాథనాథ సర్వజ్ఞ గీర్వాణ వరపూజిత గృహాణ ఆచమనం దేవ తుభ్యం దత్తం మయా ప్రభో। శ్రీ వరసిద్ధి వినాయక స్వామినే నమః। ఆచమనీయం సమర్పయామి। తిరిగి ఉద్ధరుని నీళ్ళు విడిచిపెట్టిన తట్లో అరటిపండు ఒకటి తీసుకోండా, దాన్ని ఒలిచి పాల్లో వద్దండి, దేవుని దగ్గర తాంబూలంలో పెట్టి నైవేద్యం చేయండా, నీళ్ళు ప్రోక్షణ చేయండి, పూలోక్షణ చేతి తీసుకోండా, దేవునికి నైవేద్యం చేసినట్లు చేయి చూపించండి. దధక్షీర సమాయుక్తం మధ్వాజ్యేన సమన్వితం మధుపర్కం గ్రహాణేదం గజవక్త్ర నమోస్తుతే। శ్రీ వరసిద్ధి వినాయక స్వామినే నమః। మధుపర్క నివేదనం సమర్పయామి। దేవుని పేరు పూలోక్షణలు పెట్టి నమస్కారం చేయండి. గణపతి నాభ పైన అంటే కడుపు పైన నాగపిడికి దగ్గర ఒక 4 అణాల బంధాకు గంధము కుంకుమ పెట్టుకొని అచ్చింతలు పెట్టి దేవునికి మెచ్చేడండ. పంచామృతం ప్రోక్షణ చేయండి. మొదలు పాలు ప్రోక్షణ చేయండి. ఓం ఆప్యాయస్వ సమేతుతే విశ్వజస్వమృష్ణ్యం భవాజస్వ సంగతే క్షీరస్నానం సమర్పయామి. పెరుగు ప్రోక్షణ చేయండి. ఓం దధిక్రామణో కారిహం విష్ణోరస్వస్య వాజనాః సురధినో ముఖాకరప్రణ ఆజూం సితార్హతో దధ్నాస్తమయామి. నెయ్యి ప్రోక్షణ చేయండి. శుక్రమసి జ్యోతిరసి తేజోసి దేవో వస్త్రతోత్మనా త్వచ్ఛద్రేణ పవిత్రేణ వసోస్తోత్యస్త రశ్మిభిః ఆద్యస్నానం సమర్పయామి. చేను ప్రోక్షణ చేయండి. ఓం మధుమాతారతాయతే మధుక్షరంతి సింధవః మాధ్యైర్నः సంతోషధీः మధునక్తమతోషస్య మధుమత్వార్थिकగం రజः మధుజౌరస్తన ప్రదా మధుమాన్ నో వనస్పతిర్మధుమాగం అస్తు సూర్యः మాధ్యైర్గావో భవంతు నః మధునాస్తపయామి. సక్రప్రోక్షణ చేయండి. స్వాదుఃపవస్వ దివ్యాయ జన్మనే స్వాదురింద్రాయ సుహవీతు నామ్నే స్వాదుర్మిత్రాయ వరుణాయ వాజవే బృహస్పతయే మధుమాగం మదాభ్యः చక్రస్నానం సమర్పయామి. టెంకాయ కొట్టిన నీళ్లుంటే దాన్ని ప్రోక్షణ చేయండి. ఫలోదకం. ఓం యా ఫలినేర్యా ఫలా పుష్ప యాశ్చ పుష్పిణీః బృహస్పతి ప్రసూతాస్తానో ముంచన్పగంహసః ఫలోదక స్నానం సమర్పయామి. నీళ్ళు ప్రోక్షణ చేయండి. పూలోదుకుని నీళ్ళు ప్రోక్షణ చేయండి. ఓం ఆపోహిష్ఠామయో భువస్థానమూర్తే దధాతన మహేరటాయ రక్షసే యోవస్వతమోర్హస్తస్య భాజయతే నః కుశతీరివ మాతరः తస్మారంగమాముపోజస్సక్షయాయ జన్మథ ఆపో జనయథాతనః సశక్తికాయ సాంగాయ సాయుధాయ సవాహనాయ సపరివారాయ అత్యసిద్ధ మహాగణపత్నాత్మక శ్రీ వరసిద్ధి వినాయక స్వామినే నమః. ఫల పంచామృత స్నానానంతరం శుద్ధోదక స్నానం సమర్పయామి. పూలోక్షలు చేతి తీసుకోండా, మమా అని చెప్పండి. వరసిద్ధి వినాయక స్వామినః పూర్ణానుగ్రహ కృపాకటాక్ష సిద్ధ్యర్థం అస్మిన్ బింబే మహాగణపతి సాన్నిధ్యత సిద్ధ్యర్థం మనోభీష్ట ఫలసిద్ధ్యర్థం అస్మిన్ను మహాగణపతి వ్రత శుభలగ్నకాలే గణపతి అథర్వశీర్ష పఠనం కరిష్యే. చేముక్కొండ. ఓం భద్రం కర్ణేభ్యः శృణుయామ దేవాः భద్రం పశ్యేమాక్షభిర్యజత్రాः స్థిరైరంగైస్తుష్టువాగుంసస్తనూభిः విషేమ దేవహితం యదాయుः స్వస్తి న ఇంద్రో వృద్ధశ్రవాः స్వస్తి నः పూషా విశ్వవేదాः స్వస్తి నస్తార్క్ష్యో అరిష్టనేమిः స్వస్తి నో బృహస్పతిర్దధాతు. ఓం శాంతిः శాంతిः శాంతిः. ఓం లం నమస్తే గణపతయే త్వమేవ ప్రత్యక్షం తత్త్వమసి త్వమేవ కేవలం కర్తాసి త్వమేవ కేవలం ధర్తాసి త్వమేవ కేవలం హర్తాసి త్వమేవ సర్వం ఖల్విదం బ్రహ్మాసి త్వం సాక్షాదాత్మాసి నిత్యం ఋతం వచ్మి సత్యం వచ్మి అవత్వం మాం అవవక్తారం అవశ్రోతారం అవదాతారం అవధాతారం అవానోచానమవశిష్టం అవపశ్చాత్తాతో అవపురస్తాతో అవోత్తరాత్తాతో అవదక్షిణాత్తాతో అవచోర్ధ్వాత్తాతో అవాధరాత్తాతో సర్వతో మాం పాహి పాహి సమంతాత్. త్వం వాङ्మయస్త్వం చిన్మయः త్వం ఆనందమయస్త్వం బ్రహ్మమయः త్వం సచ్చిదానందాద్వితీయోసి త్వం ప్రత్యక్షం బ్రహ్మాసి త్వం జ్ఞానమయో విజ్ఞానమయో. विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते, सर्वं जगदिदं त्वत्तस्तिष्ठति, सर्वं जगदिदं त्वयि लयमेष्यति, सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो निलो नभः, त्वं चत्वारि वाक्पदानि, त्वं गुणत्रयातीतः, त्वमवस्थात्रयातीतः, त्वं देहत्रयातीतः, त्वं कालत्रयातीतः, त्वं मूलाधारे स्थितोऽसि नित्यं, त्वं शक्तित्रयात्मकः, त्वां योगिनोऽध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्त्वरापुवों। गणादीन् पूर्वमुच्चार्य वर्णादीन् तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनस्वरूपम्। नकारः पूर्वरूपम्, अकारो मध्यमरूपम्, अनुस्वारश्चान्तरूपम्, बिन्दुरुत्तररूपम्, नादस्सन्धानम्, सगंहिता सन्धिः, सैषा गणेशविद्या। गणक ऋषिः, ऋचद्गायत्री छन्दः, श्रीमहागणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं ऋतं च वरदं हस्ते बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैस्तु पूजितं भक्तानुकम्पनं देवं जगत्कारणमच्युतम्। आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात्परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। ॐ नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने श्रीशिवसुताय वरदमूर्तये नमो नमः। एतदथर्वशिरोजोद्धीते सब्रह्मभोजाय कल्पते, स सर्वतः सुखमोदते, स सर्वविघ्नेन बाध्यते, स पञ्चमहापातक उपपातकात् प्रमुच्यते। सायमधीयानो दिवसकृतं पापं नाशयति, प्रातरधीयानो रात्रिकृतं पापं नाशयति। सायं प्रातः प्रयुञ्जानः अपापो भवति, धर्मार्थकाममोक्षं च विन्दति। इदमथर्वशीर्षमशस्यायुर्देयं यो यदि मोहात् धास्यते स पापीयान् भवति। सहस्रावर्तनाद्यं यं काममधीते तन्तमनेन साधयेत्। अनेन गणपतिमभिषिञ्चति, स वाग्मी भवति। चतुर्थाम् अनस्तन्तपति स विद्यावान् भवति, स मेधावान् भवति। यो मोदक सहस्रेण यजति स वाञ्छितफलमवाप्नोति। यस्साच्च समिद्भिर्यजति स सर्वं लभते, स सर्वं लभते। अष्टौ ब्राह्मणान् सम्यक् ग्राहयित्वा सूर्यवर्चस्वी भवति। सूर्यगृहे महानद्यां प्रतिमासन्निधौ जप्त्वा सिद्धमन्त्रो भवति। यो मोदक सहस्रेण यजति स वाञ्छितफलमवाप्नोति। यो दूर्वाङ्कुरैर्यजति स यशोवान् भवति। इत्यथर्वणवाक्यम्। ब्रह्माद्याचरणं विद्यान्नभ्येति कदाचनेति। यो दूर्वाङ्कुरयजति स वैश्रवणोपमो भवति। यो लाजैर्यजति स यशोवान् भवति, स मेधावान् भवति। यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति। यस्साच्च समिद्भिर्यजति स सर्वं लभते, स सर्वं लभते। अष्टौ ब्राह्मणान् सम्यक् ग्राहयित्वा सूर्यवर्चस्वी भवति। सूर्यगृहे महानद्यां प्रतिमा सन्निधौ जप्त्वा सिद्धमन्त्रो भवति। महाविघ्नात् प्रमुच्यते, महापापात् प्रमुच्यते, महादोषात् प्रमुच्यते, महापापात् प्रमुच्यते, महाप्रत्यवायात् प्रमुच्यते। स सर्वविद्भवति, स सर्वविद्भवति। य एवं वेद इत्युपनिषदि। भद्रं कर्णेभ्यः शृणुयाम देवाः, भद्रं पश्येमाक्षभिर्यजत्राः, स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यशेम देवहितं यदायुः। स्वस्ति न इन्द्रो वृद्धश्रवाः, स्वस्ति नः पूषा विश्ववेदाः, स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः, स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्तिः शान्तिः शान्तिः। सशक्तिकाय साङ्गाय सायुधाय सवाहनाय सपरिवाराय अष्टसिद्ध महागणपत्यात्मक श्रीवरसिद्धिविनायकस्वामिने नमः। సూక్త పఠనం సమర్పయామి. దేవుని పేరు పూలు చిల్లు పెట్టి నమస్కారం చేయండి. లేచి నిలుచుకోండా. వస్త్రం తీసుకోండి. పెద్ద వస్త్రాలు పెద్ద గణపతికి పెట్టండా. ఓం రక్తవస్త్రద్వయం చారు దేవయోగ్యం చ మంగళం శుభప్రదం గృహాణత్వం లంబోదర హరాత్మజ. ఓం ఇమం వస్త్రాణి తే వసావసాథే యువోరచ్ఛద్రామంతవో హసర్గాః అవాతరుతమరుతాన విశ్వ ఋతేన మిత్రావరుణా సతేథే. వస్త్రయుగ్మం సమర్పయామి. యజ్ఞోపవీతము ఒంటి తీసుకోండా. పసుపు కుంకుమ చేసుకోండి. నీళ్ళు చేసుకోండా. యజ్ఞోపవీతానికి పసుపు కుంకుమ పోయండా. కుడి తట్టు యజ్ఞోపవీతం. లేచి నిలుచుకొని పెద్ద గణపతికి యజ్ఞోపవీతం వేయండా. యజ్ఞోపవీతం పరమం పవిత్రం ప్రజాపతేర్యత్ సహజం ప్రస్తాతో ఆయుష్యమగ్నిం ప్రతిమంచు శుభ్రం యజ్ఞోపవీతం బలమస్తు తేజః. యజ్ఞోపవీతం సమర్పయామి. राजतं ब्रह्मसूत्रं च काञ्चनं चोत्तरीयकं गृहाण देव सर्वज्ञ भक्तानाम् इष्टदायक श्री वरसिद्धिविनायक स्वामिने नमः। उपवीतार्थं पुष्पाणि समर्पयामि। గంధం పూజ చేయండి। చందనాగరు కర్పూర కస్తూరి కుంకుమాన్వితం విలేపనం సురశ్రేష్ఠ ప్రీత్యర్థం ప్రతిరిక్యతాం సశక్తికాయ సాంగాయ సాయుధాయ సవాహనాయ సపరివారాయ శ్రీ వరసిద్ధి వినాయక స్వామినే నమః। దివ్య పరిమళ గంధాన్ సమర్పయామి। ఓం గంధద్వారాంతరాధర్షాం నిత్యపుష్టాం క్రీషిణీం ఈశ్వరేకం సర్వభూతానాం తామిహోపక్వయే శ్రియం దివ్య పరిమళ గంధాన్ సమర్పయామి। అక్షంతలు పూజ చేయండి। అక్షతాన్ ధవళాన్ దివ్యాని శాలేయాన్ తండులాన్ శుభాని గృహాణ పరమానంద శంభుపుత్ర నమోస్తుతే। ఆజనేతే ప్రరాజనే దూర్వా ఆరోహంతు పుష్పిణీః ప్రదాస్త పుండరీకాని సముద్రస్య గృహాయ మే। అష్టసిద్ధి మహాగణపతి దేవతామూర్తయే నమః। రక్తాక్షతాన్ సమర్పయామి। పసుపు కుంకుమ పూజ చేయండి। హరిద్రా కుంకుమం చైవ తాటంకం కజ్జలాదికం దదామి మంగళద్రవ్యం ఉపకల్ప ప్రపూజయేత్ సచిత్ర చిత్రం చితయంతమస్మి చిత్రఛత్ర చిత్రతమం వజోధాం చంద్రం రజం కుర్బీరం గృహం తం చంద్ర చంద్రాభిర్గుణతే వస్వ దివ్యమంగళ హరిద్రాచూర్ణం సమర్పయామి। యా కుంకోర్యాసనే బాధే యా రాకాయా సరస్వతి ఇంద్రాణీ మక్కుభూతయే వరుణానీం స్వస్తయే దివ్యమంగళ కుంకుమచూర్ణం సమర్పయామి। సింధూరచూర్ణం సమర్పయామి। సింధూరము పూలు అద్దుకొని గణపతికి పూజ చేయండి। పూలహారాలు గణపతికి వేసేయండి। చెప్పండి। అర్కచంపక పున్నాగ నంజావర్తంచ పాటలైః బృహతే కరవీరాణి ద్రోణ పుష్పాణి చార్తేతు సువర్ణ పుష్పమాలికాం సమర్పయామి। కూర్చోండా। విడిపూలు దేవుని దగ్గర పూజ చేస్తారా అండా? ఓం గణేశాయ నమః పాదో పూజయామి, ఏకదంతాయ నమః గుల్ఫో పూజయామి, శూర్పకర్ణాయ నమః జానునేం పూజయామి, విఘ్నరాజాయ నమః లింగే పూజయామి, అకువాహనాయ నమః ఉరుం పూజయామి, హేరంబాయ నమః కటిం పూజయామి, లంబోదరాయ నమః వదనం పూజయామి, గణనాథాయ నమః నాభిం పూజయామి, గణేశాయ నమః హృదయం పూజయామి, స్థూలకంఠాయ నమః కంఠం పూజయామి, స్కందాగ్రజాయ నమః స్కందో పూజయామి, హజహస్తాయ నమః హస్తో పూజయామి, యజవక్త్రాయ నమః వక్త్రం పూజయామి, విఘ్నంత్రే నమః నేత్రే పూజయామి, శూర్పకర్ణాయ నమః కర్ణో పూజయామి, ఫలచంద్రాయ నమః లలాటం పూజయామి, సర్వేశ్వరాయ నమః శిరః పూజయామి, విఘ్నరాజాయ నమః సర్వాణ్యంగ పూజాం సమర్పయామి। పత్ర పూజ చేయండి। ఒక్కొక్కటే పత్ర దేవుని దగ్గర పూజ చేస్తారా అండి? ఓం సుముఖాయ నమః మాతృపత్రం సమర్పయామి, గజాధిపాయ నమః భృతేపత్రం సమర్పయామి, ఉమాధిపాయ నమః బిల్వపత్రం సమర్పయామి, గజాధిపాయ నమః దుర్వాగం సమర్పయామి, హరసూనవే నమః రత్వపత్రం సమర్పయామి, లంబోదరాయ నమః భద్రేపత్రం సమర్పయామి, మహాగజాయ నమః సమర్పయామి, గజకర్ణాయ నమః తులసిపత్రం సమర్పయామి, ఏకదంతాయ నమః జ్యోతిపత్రం సమర్పయామి, వికటాయ నమః కరవీరపత్రం సమర్పయామి, భిన్నదంతాయ నమః విష్ణుక్రాంతిపత్రం సమర్పయామి, వటవే నమః దాడిమే పత్రం సమర్పయామి, సర్వేశ్వరాయ నమః దేవతారపత్రం సమర్పయామి, ఫాలచంద్రాయ నమః మరుగపత్రం సమర్పయామి, హేరంబాయ నమః సిద్ధవారపత్రం సమర్పయామి, శూర్పకర్ణాయ నమః జాతీపత్రం సమర్పయామి, సురాగ్రజాయ నమః కనకపత్రం సమర్పయామి, యువవక్త్రాయ నమః శివపత్రం సమర్పయామి, వినాయకాయ నమః స్వచ్ఛపత్రం సమర్పయామి, సురసేవితాయ నమః అర్జునపత్రం సమర్పయామి, కపిలాయ నమః అర్కపత్రం సమర్పయామి, శ్రీమన్మహాగణేశ్వర స్వామినే నమః ఏకవంశతి పత్ర పూజాం సమర్పయామి। అష్టోత్తర పూజాం కరిష్యే। దేవుని పేరు పూలోక్షం తీసుకుని నిదానంగా అష్టోత్తరం పూజ చేస్తారా అండి? తర్వాత సహస్రనామం। ఓం గజాననాయ నమః, ఓం గణాధ్యక్షాయ నమః, ఓం విఘ్నరాజాయ నమః, ఓం వినాయకాయ నమః, ఓం ద్వైమాతురాయ నమః, ఓం ద్విముఖాయ నమః, ఓం ప్రముఖాయ నమః, ఓం సుముఖాయ నమః, ఓం కృతనే నమః, ఓం సుప్రదీపాయ నమః, ఓం సుఖనిధయే నమః, ఓం సురాధ్యక్షాయ నమః, ఓం సురారిఘ్నాయ నమః, ఓం మహాగణపతये నమః, ఓం మాన్యాయ నమః, ఓం మహాకాలాయ నమః, ఓం మహాబలాయ నమః, ఓం హేరంబాయ నమః, ఓం లంకఠరాయ నమః, ఓం హ్రస్వగ్రీవాయ నమః, ఓం మహోదరాయ నమః, ఓం మదోత్కటాయ నమః, ఓం మహావీరాయ నమః, ఓం మంత్రిణే నమః, ఓం మంగళస్వరాయ నమః, ఓం ప్రమథాయ నమః, ఓం ప్రథమాయ నమః, ఓం ప్రాజ్ఞాయ నమః। नमः। ॐ विघ्नकर्त्रे नमः। ॐ विघ्नहन्त्रे नमः। ॐ विश्वनेत्रे नमः। ॐ विराट्पदे नमः। ॐ श्रीपदे नमः। ॐ वाक्पदये नमः। ॐ शृङ्गारिणे नमः। ॐ आश्रितवत्सलाय नमः। ॐ शिवप्रियाय नमः। ॐ शीघ्रकारणे नमः। ॐ शाश्वताय नमः। ॐ बलाय नमः। ॐ बलोत्सताय नमः। ॐ भवात्मजाय नमः। ॐ पुराणपुरुषाय नमः। ॐ पूष्णे नमः। ॐ अग्रगण्याय नमः। ॐ अग्रपूज्याय नमः। ॐ अग्रगामिने नमः। ॐ दिव्याङ्गाय नमः। ॐ मणिकिङ्किणि मेखलाय नमः। ॐ समस्तदेवतामूर्तये नमः। ॐ सत्यतोच्छताय नमः। ॐ विघातकारणे नमः। ॐ मन्त्रकृते नमः। ॐ छामीकरप्रभाय नमः। ॐ सर्वस्मै नमः। ॐ सर्वोपास्याय नमः। ॐ सर्वकर्त्रे नमः। ॐ सर्वनेत्रे नमः। ॐ सर्वसिद्धिप्रदाय नमः। ॐ सर्वसिद्धये नमः। ॐ पञ्चहस्ताय नमः। ॐ पार्वतीनन्दनाय नमः। ॐ प्रभवे नमः। ॐ कुमारगुरुवे नमः। ॐ अक्षोभ्याय नमः। ॐ कुञ्जरासुरभञ्जनाय नमः। ॐ प्रमोदत्ताय नमः। ॐ मोदकप्रियाय नमः। ॐ कान्तमते नमः। ॐ धृतिमते नमः। ॐ कामिने नमः। ॐ कपित्थपनसप्रियाय नमः। ॐ ब्रह्मचारिणे नमः। ॐ ब्रह्मरूपिणे नमः। ॐ विश्वकृसे नमः। ॐ सर्वैश्वर्यप्रदाय नमः। ॐ कल्याणगुरवे नमः। ॐ अपराजिते नमः। ॐ समस्तजगदाधाराय नमः। ॐ ब्रह्मविद्याननान्तप्रभवे नमः। ॐ जिष्णवे नमः। ॐ विष्णुप्रियाय नमः। ॐ भक्तजीविताय नमः। ॐ जितमन्मथाय नमः। ॐ ऐश्वर्यकारणाय नमः। ॐ जायसे नमः। ॐ यक्षकिन्नरसेविताय नमः। ॐ गङ्गासुताय नमः। ॐ गणाधीशाय नमः। ॐ गम्भीरनिनदाय नमः। ॐ वटवे नमः। ॐ अभीष्टवरदाय नमः। ॐ भक्तनिधये नमः। ॐ भावगम्याय नमः। ॐ मङ्गलप्रदाय नमः। ॐ अव्यक्ताय नमः। ॐ अपाकृतपराक्रमाय नमः। ॐ सत्यधर्मिणे नमः। ॐ सख्ये नमः। ॐ सरसाम्बुरुधे नमः। ॐ महेशाय नमः। ॐ विश्वरक्षाकृते नमः। ॐ आक्रान्तचितजत्प्रभवे नमः। ॐ श्रीविघ्नेश्वराय नमः। ॐ श्रीवरसिद्धिविनायकस्वामिने नमः। अष्टोत्तरशतदिव्यनामार्चनपुरस्सर नानाविधपरिमళपत्रपुष्पार्चनं समर्पयामि। పూలోచ్చనలు చేతి తీసుకుండా చెప్పండి. స్వస్తి పూర్వోచ్చరిత ఏవం గుణ విశేషణ విశిష్టాయాం అస్యాం శుభతిథౌ మమ ఉపాత్త సమస్త దురిత క్షయద్వారా శ్రీ పరమేశ్వర ప్రీత్యర్థం శ్రీ వరసిద్ధి వినాయక వ్రత సంపూర్ణ సమగ్ర సాంగత ఫలసిద్ధ్యర్థం గకార గణపతి సహస్రనామ పూర్వక నానావిధ పుష్పార్చన పూజాం కరిష్యే. చెప్పండి. సర్వవిఘ్న హరం దేవం సర్వవిఘ్న వివర్జితం సర్వసిద్ధి ప్రదాతారం వందేహం గణనాయకం. పూలు పూజ చేస్తారా అండా? ఓం గణేశ్వరాయ నమః. ఓం గణాధ్యక్షాయ నమః. ఓం గణారాధ్యాయ నమః. ఓం గణప్రియాయ నమః. ఓం గణనాథాయ నమః. ఓం గణస్వామినే నమః. ఓం గణేశాయ నమః. ఓం గణనాయకాయ నమః. ఓం గణమూర్తయే నమః. ఓం గణపతये నమః. ఓం గణత్రాత్రే నమః. ఓం గణంజయాయ నమః. ఓం గణపాయ నమః. ఓం గణక్రీడాయ నమః. ఓం గణదేవాయ నమః. ఓం గణాధిపాయ నమః. ఓం గణజ్యేష్ఠాయ నమః. ఓం గణశ్రేష్ఠాయ నమః. ఓం గణప్రేష్ఠాయ నమః. ఓం గణాధిరాజే నమః. ఓం గణరాజే నమః. ఓం గణగోత్రే నమః. ఓం గణాంగాయ నమః. ఓం గణదేవతాయ నమః. ఓం గణబంధవే నమః. ఓం గణసుహృదే నమః. ఓం గణాధీశాయ నమః. ఓం గణప్రమథాయ నమః. ఓం గణప్రియసఖాయ నమః. ఓం గణప్రియసుహృదే నమః. ఓం గణనిత్యప్రియతాయ నమః. ఓం గణప్రీతి వివర్ధనాయ నమః. ఓం గణమండల మధ్యస్థాయ నమః. ఓం గణకేలిప్రాయణాయ నమః. ఓం గణాగ్రణ్యే నమః. ఓం గణేశాయ నమః. ఓం గణగీతాయ నమః. ఓం గణోచ్ఛ్రయాయ నమః. ఓం గణ్యాయ నమః. ఓం గణహితాయ నమః. ఓం గర్జద్గణాసేనాయ నమః. ఓం గణోజ్జతాయ నమః. ఓం గణప్రీతిప్రమథనాయ నమః. ఓం గణభిజ్జపహారకాయ నమః. ఓం గణనార్ఘాయ నమః. ఓం గణప్రౌఢాయ నమః. ఓం గణభర్త్రే నమః. ఓం గణప్రభవే నమః. ఓం గణసేనాయ నమః. ఓం గణచరాయ నమః. ఓం గణప్రాజ్ఞాయ నమః. ఓం గణైకరాజాయ నమః. ఓం గణాగ్రాయ నమః. ఓం గణ్యనామ్నే నమః. ఓం గణపాలన తత్పరాయ నమః. ఓం గణజతే నమః. ఓం గణగర్భస్థాయ నమః. ఓం గణప్రవణమానసాయ నమః. ఓం గణగర్వప్రయత్రే నమః. ఓం గణాయ నమః. ఓం గణనమస్కృతాయ నమః. ఓం గణార్చితాంఘ్రికులాయ నమః. ఓం గణరక్షణకృత్ప్రభవే నమః. ఓం గణధ్యాతాయ నమః. ఓం గణగురవే నమః. ఓం గణప్రణయతత్పరాయ నమః. ఓం గణా గణపరిత్రాత్రే నమః. ఓం గణాధిపరణోద్ధరాయ నమః. ఓం गणसेतवेर्भवं गणन्तान्भवं गणकेत्वेर्भवं गणाग्रहैर्भवं गणहेत्वेर्भवं गणग्राहिणीर्भवं गणानुग्रहकारकाय भवं गणागणानुग्रह भवेर्भवं गणागणवरप्रदाय भवं गणस्तुताय भवं गणप्राणाय भवं गणसर्वस्वदायकाय भवं गणवल्लभमूर्तये भवं गणभूतैर्भवं गणेच्छुताय भवं गणसौख्यप्रदात्रे भवं गणदुःखप्रणाशनाय भवं गणप्रचितराम्ने भवं गणाभीष्टकराय भवं गणमान्याय भवं गणख्याताय भवं गणवीताय भवं गणोत्कटाय भवं गणपालाय भवं गणवराय भवं गणगौरवदाय भवं गणगर्जन सन्तुष्टाय भवं गणस्वच्छन्दगायनाय भवं गणराजाय भवं गणश्रिताय भवं गणभिधराय भवं गणमूर्धाभियुक्ताय भवं गणसैन्यप्रस्तराय भवं गुणातीताय भवं गुणमयाय भवं गुणत्रय विभागीर्तिर्भवं गुणनिर्भवं गुणाकृध्राय भवं गुणशालिने भवं गुणप्रियाय भवं गुणपूर्णाय भवं गुणाम्बोधये भवं गुणभाजे भवं गुणदोरकाय भवं गुणगुणविषय भवं गौणशरीराय भवं गुणमण्डिताय भवं गुणसृष्टै भवं गुणेशानाय भवं गुणेशाय भवं गुणेश्वराय भवं गुणसृष्टजगत्सङ्घाय भवं गुणमुख्याय भवं गुणैकराजे नमः ॐ गुणप्रविष्टाय भवं गुणभवे भवं गुणीकृत चराचराय भवं गुणप्रवण सन्तुष्टाय भवं गुणहीन प्रामुखाय भवं गुणैकभवे भवं गुणश्रेष्ठाय भवं गुणज्येष्ठाय भवं गुणप्रभवे भवं गुणज्ञाय भवं गुणसम्पूज्याय भवं गुणप्रवररक्षकाय भवं गुणप्रणतपादाब्जाय भवं गुणगीताय भवं गुणोज्ज्वलाय भवं गुणवते भवं गुणसम्पन्नाय भवं गुणानन्दित मानसाय भवं गुणसञ्चारचतुराय भवं गुणसञ्चय सुन्दराय भवं गुणगौराय भवं गुणधाराय भवं गुणसंवेद्यतनाय भवं गुणकृते भवं गुणभृते भवं गण्याय भवं गुणाग्राय भवं गुणपारदर्शे भवं गुणप्रचारणे भवं गुणैते भवं गुणगुणविवेकृते भवं गुणकरा गुणाकराय भवं गुणकराय भवं गुणप्रवणवर्धनाय भवं गुणगूढजराय भवं गौण सर्वसंसारचेष्टिताय भवं गुणलक्षण सौहार्द्राय भवं गुणलक्षण तत्त्वविदे भवं गुणधारणे भवं गुणकलाय भवं गुणसङ्घसखाय भवं गुणसंस्कृत संसाराय भवं गुणतत्त्वविवेचकाय भवं गुणगर्वधराय भवं गौण सुख दुःखोदयाय भवं गुणाय भवं गुणाधीशाय भवं गुणललाय भवं गुणवीक्षण लालसाय भवं गुणगौरवदात्रे भवं गुणदात्रे भवं गुणप्रभवे भवं गुणकृते भवं गुणसम्बोधाय भवं गुणभुजे भवं गुणबन्धनाय भवं गुणहृत्याय भवं गुणस्थायिने भवं गुणदायिने भवं गुणोत्कटाय भवं गुणचक्रचराय भवं गौणावताराय भवं गुणबान्धवाय भवं गुणबन्धवे भवं गुणप्रज्ञाय भवं गुणप्राज्ञाय भवं गुणालयाय भवं गुणदात्रे भवं गुणप्राणाय भवं गुणगोपाय भवं गुणाश्रयाय भवं गुणयायिने भवं गुणधायिने भवं गुणपाय भवं गुणपालकाय भवं गुणहर्तनवे भवं गौणाय भवं गीर्वाणाय भवं गुणगौरवाय भवं गुणवत् पूजितपदाय भवं गुणवत् प्रीतिदायकाय भवं गुणवत् गीतकीर्तये भवं गुणवत् बद्धसौहृदाय भवं गुणवत् वरदाय भवं गुणवत् प्रीतिपालकाय भवं गुणवत् गुणसन्तुष्टाय भवं गुणवत् रचितस्तवाय भवं गुणवद्रक्षणपराय नमः भवं गुणवत् प्रणयप्रियाय भवं गुणवत् चक्रसंसाराय भवं गुणवत् कीर्तिवर्धनाय भवं गुणवत् गुणचित्तस्थाय भवं गुणवत् गुणरक्षणाय भवं गुणवत् पोषणकराय भवं गुणवत् शत्रुसूदनाय भवं गुणवत् सिद्धिदात्रे भवं गुणवत् गौरवप्रदाय भवं गुणवत् प्रवणस्वान्ताय भवं गुणवत् गुणभूषणाय भवं गुणवत् कुलविद्वेष विनाशकृन्नक्षमाय भवं गुणस्थित गुणाय भवं गर्जत् प्रलयाम्बुदस्वराय भवं गजाय भवं गजपते भवं गर्जत् गजयुद्धविशारदाय भवं गजास्त्र भवं गजकर्णाय भवं गजराजाय भवं गजाननाय भवं गजरूपधराय भवं गर्जते भवं गजयोधोद्धुरध्वरे भवं गजाधीशाय भवं गजाधराय भवं गजासुरयोद्धराय भवं गजदन्ताय भवं गजवराय भवं गजकुम्भाय भवं गजध्वनमे भवं गजमायाय भवं गजमयाय भवं गजस्त्रीं भवं गजगर्जदाय भवं गजामयहराय भवं गजपुष्टिप्रदायकाय भवं गजोत्पत्तै भवं गजत्रात्रै भवं गजहेतवे भवं गजाधिपाय भवं गजमुख्याय भवं गजकुलप्रवराय भवं गजदैत्यघ्ने भवं गजकेतवे भवं गजाध्यक्षाय भवं गजसेतवे भवं गजाकृते भवं गजवन्दाय भवं गजप्राणाय भवं गजसेव्याय भवं गजप्रभवे नमः ॐ गजमत्ताय भवं गजेशानाय भवं गजेशाय भवं गजपुङ्गवाय भवं गजदन्तधराय भवं गुञ्जन्मधुपाय भवं गजवेषभृते भवं गजच्छद्मने भवं गजाग्रस्थाय भवं गजजायने भवं गजानयाय भवं गजराजे भवं गजयूथस्थाय भवं गजकञ्चकभञ्जकाय भवं गर्धितोद्धृतदैत्यासवे भवं गर्जितत्रातविष्टमाय भवं गानज्ञाय भवं गानकुशलाय भवं गानतत्त्ववेशकाय भवं। गानश्लाघनैर्भवं गानरसायन्भवं गानज्ञानपरायणायन्भवं गानागमज्ञायन्भवं गानाङ्गायन्भवं गानप्रवणचेतनाय भवं गानध्येयाय भवं गानगम्याय भवं गानध्यानपरायणाय भवं गानकृते भवं गानचतुराय भवं गानविद्या विशारदाय भवं गानभवे भवं गानशीलाय भवं गानशालने भवं गतस्त्रमाय भवं गानविज्ञानसम्पन्नाय भवं गानश्रवणलालसाय भवं गानायत्ताय भवं गानमयाय भवं गानप्रणयवते भवं गानध्यात्रे भवं गानबुद्धे भवं गानोत्सुकमनसे भवं गानोत्सुकाय भवं गानभूमे भवं गानसीम्ने भवं गुणोज्ज्वलाय भवं गानाज्ञानवते भवं गानमानवते भवं गानपेशलाय भवं गानवत्प्रणयन्ममं गानसमुद्रायन्ममं गानभूषणयन्ममं गानसिन्धवेन्ममं गानपरायन्ममं गानप्रणयन्ममं गणास्त्रियन्ममं गानैकभुवेन्ममं गानहृष्टन्ममं गानचक्षुरेन्ममं गानैकदृशैन्ममं गानमत्वन्ममं गानरुचैन्ममं गानविदैन्ममं गानमत्प्रियन्ममं गानान्तरात्मैन्ममं गानाध्यन्ममं गानध्यानत्स्वभावकान्ममं गानमायान्ममं गानधरन्ममं गानविद्या विशोधकान्ममं गानहितघ्नन्ममं गानेन्द्रन्ममं गानलीलान्ममं गतिप्रियान्ममं गानाधीशान्ममं गानलयान्ममं गानाधानान्ममं गतिस्वरन्ममं गानमन्मानदान्ममं गानभूतयेन्ममं गानैकभूतमतीन्ममं गानतानरतान्ममं गानतानजनविमोहितान्ममं गुरवे भमं गुरोदरश्रोणयेन्ममं गुरुतत्त्वार्थदर्शनान्ममं गुरुस्तुतान्ममं गुरुगुणान्ममं गुरुभाजाय गुरुकीर्तिन्ममं गुरुप्रियाय ममं गुरुकीर्तिन्ममं गुरुभजाय ममं गुरुवक्षसेन्ममं गुरुप्रभाय ममं गुरुलक्षणसम्पन्नाय ममं गुरुद्रोहपराङ्मुखाय ममं गुरुविद्याय ममं गुरुप्राणाय ममं गुरुबाहुबलोच्छ्रयाय ममं गुरुदैत्य प्राणहराय ममं गुरुदैत्याभारकाय ममं गुरुकर्पाराय नमं गुह्यप्रवराय नमं गुरुदर्पघ्नैर् नमं गुरुगौरवदायिने नमं गुरुभित्यभारकाय नमं गुरुशुण्डाय नमं गुरुस्कन्धाय नमं गुरुजङ्घाय नमं गुरुप्रभुधाय नमं गुरुफालाय नमं गुरुकलाय नमं गुरुश्री नमं गुरुगर्वनुधे नमं गुरुरमे नमं गुरुपीनांसाय नमं गुरुप्रणयलालसाय नमं गुरुमुख्याय नमं गुरुकुलस्थाय नमं गुणगुरवे नमं गुरु संशयभेद्रे नमं गुरुमान्यप्रदायकाय नमं गुरुधर्म सदाराध्याय नमं गुरुधार्मिककेतनाय नमं गुरुदैत्यकलक्षेत्रे नमं गुरुसंज्ञाय नमं गुरुज्यते नमं गुरुधर्माग्रगण्याय नमं गुरुधर्मधुरन्धराय नमं गरिष्ठाय नमं गुरुसन्तापशमनाय नमं गुरुपूजिताय नमं गुरुधर्मधराय नमं गौरधर्माधाराय नमं गुरापहाय नमं गुरुशास्त्रचारज्ञाय नमं गुरुशास्त्रकृतोत्तमाय नमं गुरुशास्त्रार्थनल्याय नमं गुरुशास्त्रालयाय नमं गुरुमन्त्राय नमं गुरुश्रेष्ठाय नमं गुरुमन्त्रफलप्रदाय नमं गुरुपातकसन्दोह प्रायश्चित्ताय तात्ताय नमं गुरुसंसार सुखदाय नमं गुरुसंसार दुःखपदे नमं गुरुश्लाघापराय नमं गौरभानुखण्डावतं सुभृते नमः ॐ गुरुप्रसन्नमूर्तये नमः ॐ गुरुशापविमोचकाय नमः गुरुकान्ते नमं गुरुमते नमं गुरुशासनपालकाय नमं गुरुतन्त्राय नमं गुरुप्रज्ञाय नमं गुरुभाय नमं गुरुदेवताय नमं गुरुविक्रमसञ्चाराय नमं गुरुतसाय नमं गुरुविक्रमाय नमं गुरुक्रमाय नमं गुरुप्रेष्ठाय नमं गुरुपाषण्डखण्डकाय नमं गुरुगर्जित सम्पूर्ण ब्रह्माण्डाय नमं गुरुगर्जिताय नमं गुरुपुत्र प्रियसखाय नमं गुरुपुत्र भयापहाय नमं गुरुपुत्र परित्रात्रे नमं गुरुपुत्रवरप्रदाय नमं गुरुपुत्रार्थसमनाय नमं गुरुपुत्रार्थ नाशनाय नमं गुरुपुत्र प्राणदात्रे नमं गुरुभक्तिपरायणाय नमं गुरुविज्ञान विभवाय नमं गौरभानुवरप्रदाय नमं गौरभानुस्तुताय नमं गौरभानुत्रासापहारकाय नमं गौरभानुप्रिय नमं गौरभानुमे नमं गौरवर्धनाय नमं गौरभानुप्रत्रात्रे नमं गौरभानुसखाय नमं गौरभानुप्रभवे नमं गौरभानुभेत्प्रणश्राय नमं गौरी तेजस्समुत्पन्नाय नमं गौरी हृदय नन्दनाय नमं गौरी स्तनन्धयाय नमं गौरी मनोवाञ्छित सिद्धिकृते नमं गौराय नमं गौरगुणाय नमं गौरप्रकाशाय नमं गौरभैरवाय नमं गौरीश नन्दनाय नमं गौरी प्रियपुत्राय नमं गदाधराय नमं गौरी वरप्रदाय नमं गौरी प्रणयाय नमं गौरव नमं गरिष्ठदृशे नमं गौतमाय नमं गौतमीनाथाय नमं गौतमी प्राणवल्लभाय नमं गौतमाभीष्टवरदाय नमं गौतमाभयदायकाय नमं गौतम प्रणय प्रह्वाय नमं गौतमाश्रम दुःखघ्ने नमं गौतमी तीर्थसञ्चारिणे नमं गौतमी तीर्थदायकाय नमं गौतमापत्परिहराय नमं गौतमाधमनाथाय नमं गोपते नमं गोधनाय नमं गोपाय नमं गोपालप्रियदर्शनाय नमं गोपालाय नमं गोगणाधीशाय नमं। गोकस्मलनिवर्तकाय नमः, गोसहस्राय नमः, गोपवराय नमः, गोप गोपी सुखाभाय नमः, गोवर्धनाय नमः, गोप गोपाय नमः, गोमते नमः, गोकुलवर्धनाय नमः, गोचराय नमः, गोचर प्रीतिविरुद्ध कृते नमः, गोचराराध्याय नमः, गोमिने नमः, गोकष्ट संतात्रे नमः, गो संतापनिवर्तकाय नमः, गोष्ठाय नमः, गोष्ठास्त्रे नमः, गोष्ठपदये नमः, गोधनवर्धनाय नमः, गोष्ठप्रिय नमः, गोष्ठप्रिय नमः, गोष्ठामिनिवर्तकाय नमः, गोलोकाय नमः, गोलकाय नमः, गोभृते नमः, गोभर्त्रे नमः, गोसुखाभाय नमः, गोरे नमः, गोधुग्नप्रेष्ठाय नमः, गोदोग्ध्रे नमः, गोपप्रियाय नमः, गोत्राय नमः, गोत्रपदे नमः, गोत्रप्रभवे नमः, गोत्रभयाभाय नमः, गोत्रवृद्धिकराय नमः, गोत्रप्रियाय नमः, गोत्रात्मनाशनाय नमः, गोत्रोद्धारपराय नमः, गोत्रप्रवराय नमः, गोत्रदेवताय नमः, गोत्रविख्यातनाम्ने नमः, गोत्रणे नमः, गोत्रप्रपालकाय नमः, गोत्रसेतवे नमः, गोत्रकेतवे नमः, गोत्रहेतवे नमः, गतक्लमाय नमः, गोत्रत्राणकराय नमः, गोत्रापदे नमः, गोत्रेशपूजिताय नमः, गोत्रविदे नमः, गोत्रभित्रात्रे नमः, गोत्रभित्रदायकाय नमः, गोत्रभित्पूजितपदाय नमः, गोत्रभित् शत्रुसूदनाय नमः, गोत्रभित्प्रदाय नमः, गोत्रभिद्रूपाय नमः, गोत्रपालकाय नमः, गोत्रभित्कृताय नमः, गोत्रभित्रात्रक्षकाय नमः, गोत्रभित्रदायिने नमः, गोत्रभित्प्रणये नमः, गोत्रभित्पैसंभेत्रे नमः, गोत्रभिन्मानदायकाय नमः, गोत्रभिद्गोपनपराय नमः, गोत्रभित्सैन्यनायकाय नमः, गोत्राधिपप्रियाय नमः, गोत्रपुत्री पुत्राय नमः, गुरिप्रियाय नमः, ग्रन्थज्ञाय नमः, ग्रन्थकृते नमः, ग्रन्थाय नमः, ग्रन्थपदे नमः, ग्रन्थविघ्नग्रे नमः, ग्रन्थारे नमः, ग्रन्थसञ्चाराय नमः, ग्रन्थश्रवणलोलुपाय नमः, ग्रन्थाधीनक्रियाय नमः, ग्रन्थप्रियाय नमः, ग्रन्थार्थतत्त्वविदे नमः, ग्रन्थसंशयविच्छेदने नमः, ग्रन्थवक्त्रे नमः, ग्रन्थगण्ये नमः, ग्रन्थगेतगुणाय नमः, ग्रन्थगेताय नमः, ग्रन्थादिपूज्याय नमः, ग्रन्थारम्भस्थिताय नमः, ग्रन्थग्राहिणे नमः, ग्रन्थार्थपारदर्शिने नमः, ग्रन्थदर्शने नमः, ग्रन्थविज्ञानाय नमः, ग्रन्थसन्दर्भशोधकाय नमः, ग्रन्थकृत्पूजिताय नमः, ग्रन्थकराय नमः, ग्रन्थपारायणाय नमः, ग्रन्थपारायणपराय नमः, ग्रन्थसन्देहभञ्जकाय नमः, ग्रन्थकृत्वरदात्रे नमः, ग्रन्थकृत् ग्रन्थवन्दिताय नमः, ग्रन्थानुरक्ताय नमः, ग्रन्थाग्राय नमः, ग्रन्थानुग्रहाय नमः, ग्रन्थान्तरात्रे नमः, ग्रन्थाच्च पण्डिताय नमः, ग्रन्थदोर्धाय नमः, ग्रन्थपारङ्गाय नमः, ग्रन्थगुणविने नमः, ग्रन्थविग्रहाय नमः, ग्रन्थसत्वे नमः, ग्रन्थहेतवे नमः, ग्रन्थकेतवे नमः, ग्रहाग्रिकाय नमः, ग्रन्थपूज्याय नमः, ग्रन्थगेयाय नमः, ग्रन्थग्रथनलालसाय नमः, ग्रन्थभूमिये नमः, ग्रहश्रेष्ठाय नमः, ग्रहगदेवे नमः, ग्रहाश्रियाय नमः, ग्रन्थकाराय नमः, ग्रन्थकारमान्याय नमः, ग्रन्थप्रसारकाय नमः, ग्रन्थश्रमज्ञाय नमः, ग्रन्थाङ्गाय नमः, ग्रन्थभ्रमनिवारकाय नमः, ग्रन्थप्रवण सर्वाङ्गाय नमः, ग्रन्थप्रणय तत्पराय नमः, गीताय नमः, गीतगुणाय नमः, गीतकीर्ते नमः, गीतविशारदाय नमः, गीतस्फीतयसे नमः, गीतप्रणये नमः, गीतचञ्चुराय नमः, गीतप्रसन्नाय नमः, गीतात्रे नमः, गीतलोलाय नमः, गतस्पृहाय नमः, गीतास्त्रियाय नमः, गीतमयाय नमः, गीततत्त्वार्थगोविदाय नमः, गीत संशय संक्षेत्रे नमः, गीत संगीत शासनाय नमः, गीतार्थज्ञाय नमः, गीततत्त्वाय नमः, गीतातत्त्वाय नमः, ग्रन्थश्रेयाय नमः, गीतासाराय नमः, गीताग्रे नमः, गीतविघ्नविनाशनाय नमः, गीतासक्ताय नमः, गीतलीलाय नमः, गीता विगतसञ्जनाय नमः, गीतगीतसे नमः, गीतभूते नमः, गीतप्रीताय नमः, गतालसाय नमः, गीतवाद्यपटवे नमः, गीतप्रभवे नमः, गीतार्थतत्त्वविदे नमः, गीतागीतविवेकज्ञाय नमः, गीतप्रवणचेतनाय नमः, गतभये नमः, गतविद्वेषाय नमः, गतसंसारबन्धनाय नमः, गतमायाय नमः, गतत्रासाय नमः, गतदुःखाय नमः, गतज्वराय नमः, गतासुरते नमः, गताज्ञानाय नमः, गतदुष्टाशयाय नमः, गताय नमः, गतार्थे नमः, गतसङ्कल्पाय नमः, गतदुःखविचेतनाय नमः, गतहङ्कार सञ्चाराय नमः, गतदर्पाय नमः, गताहिताय नमः, गताध्वान्ताय नमः, गताविद्याय नमः, गतागतनिवारकाय नमः, गतव्यथाय नमः, गतपायाय नमः, गतदोषाय नमः, गतेः परस्मै नमः, गतसर्वविकाराय नमः, गतगर्जितकुञ्जराय नमः, गतकम्पितभूपृष्ठाय नमः, गतरुषे नमः, गतकल्मषाय नमः, गतदैन्याय नमः, गतस्तैन्याय नमः, गतमानाय नमः, गतश्रमाय नमः, गतक्रोधाय नमः, गतग्लाने नमः, गतप्लाने नमः, गतभ्रमाय नमः, गतभावाय नमः, गतभवाय नमः, गतसत्त्वार्थसंशयाय नमः, गयासुरशिरश्छेत्रे नमः, गयासुरवरप्रदाय नमः, गयावासाय नमः, गयानाथाय नमः, गयावासनमस्कृताय नमः, गयातीर्थफलाध्यक्षाय नमः, गयात्मफलप्रदाय नमः, गयाप्रियाय नमः, गयाक्षेत्राय नमः, गयाक्षेत्रनिवासकृते नमः, गयावासस्ताय नमः, गायन्मधुव्रतसत्कृताय नमः, गायकाय नमः, गायकवराय नमः, गायकेष्टफलप्रदाय नमः, गायकप्रणय नमः। गात्रे नमः गायिकाभैरायकाय नमः गायकप्रणस्वन्ताय नमः गायकप्रथमाय नमः गायकोद्गीतसम्प्रीताय नमः गायकोद्गीतविघ्नघ्ने नमः गायकेन नमः गायकेशाय नमः गायकान्तरसञ्चराय नमः गायकप्रदाय नमः गायकाधीनविग्रहाय नमः गेयाय नमः गेयगुणाय नमः गेयतीर्थाय नमः गेयतत्त्वविदे नमः गायतक्रसघ्ने नमः ग्रन्थाय नमः ग्रन्थतत्त्वविदे नमः गाढानुरगाय नमः गाढाज्ञाय नमः गाढाङ्गालोद्वहाय नमः गाढावगाढजलधे नमः गाढप्रज्ञाय नमः गतामय नमः गाढप्रत्यर्थसैन्याय नमः गाढानुग्रहतत्त्वाय नमः गाढास्तेषताभिज्ञाय नमः गाढनिर्वृत्तिसाधकाय नमः गङ्गाधरेच्छप्रदाय नमः गङ्गाधरभयापहाय नमः गङ्गाधर गुरुवे नमः गङ्गाधरध्यानपराय नमः गङ्गाधरस्ताय नमः गङ्गाधरनध्यनं तस्मै नमः गङ्गाधरप्रियं गङ्गाधराय नमः गङ्गाम्बुसुन्दराय नमः गङ्गाजलरसास्वादराय नमः गाङ्गनिरपाय नमः गङ्गाजलप्रणमते नमः गङ्गातीरविहागते नमः गङ्गाप्रियात्मजाय नमः गङ्गावगाहनपराय नमः गन्धमादनसंवासाय नमः गन्धमादनकिलकृते नमः गन्धानुरक्तसर्वाङ्गाय नमः गन्धलभ्यन् मधुव्रताय नमः गन्धाय नमः गन्धर्वराजाय नमः गन्धर्वप्रियकृते नमः गन्धर्वविद्या तत्त्वज्ञान नमः गन्धर्वप्रीतिवर्धनाय नमः गंकार विघ्नले नमः गंकाराय नमः गर्वे गर्वन्ते नमः गन्धर्व गणसंसेव्याय नमः गन्धर्व वरदाय नमः गन्धर्वाय नमः गन्धमातङ्गाय नमः गन्धर्व कुलदेवताय नमः गन्धर्व गर्भसंचेत्रे नमः गन्धर्व वरदर्पघ्ने नमः गन्धर्व प्रवणस्वान्ताय नमः गन्धर्व गणसंस्तुताय नमः गन्धर्वाच्युतवराब्जाय नमः गन्धर्वाभैराय नमः गन्धर्वाभयार्काय नमः गन्धर्व प्रतिपालकाय नमः गन्धर्व गीतचरिताय नमः गन्धर्व प्रणयोत्सुकाय नमः गन्धर्व गानश्रवण प्रेणिने नमः गन्धवाजनाय नमः गन्धर्व त्राणसन्नद्धाय नमः गन्धर्व समरक्षमाय नमः गन्धर्व स्त्रीभिः आराध्याय नमः गानाय नमः गानपटवे नमः गच्छाय नमः गच्छपतये नमः मम गच्छनायकाय नमः गच्छ गर्वघ्ने नमः गच्छ राजाय नमः गच्छ यशाय नमः गच्छ राज नमस्कृताय नमः गच्छ प्रियाय नमः गच्छ गुरवे नमः गच्छ त्राणकृतोद्यमाय नमः गच्छ प्रभवे नमः गच्छ जनाय नमः गच्छ प्रियकृतोद्यमाय नमः गच्छादिगुणाय नमः गच्छ मर्यादा प्रतिपालकाय नमः गच्छ दात्रे नमः गच्छ भर्त्रे नमः गच्छ वन्द्याय नमः गुरोर्गुरवे नमः गृत्साय नमः गृत्समदाय नमः गृत्समदाभीष्टवरप्रदाय नमः गीर्वाण कीटचरिताय नमः गीर्वाण गणसेविताय नमः गीर्वाणव्रतात्रे नमः गीर्वाणभैनासुन्दरे नमः गीर्वाणगणसंहिताय नमः गीर्वाणानाथसुन्दराय नमः गीर्वाणधर्मे नमः गीर्वाणगोत्रे नमः गीर्वाणगर्भनते नमः गीर्वाणार्चनाय नमः गीर्वाणव्रताय नमः गीर्वाणशरणाय नमः गीतानाम्ने नमः गीर्वाणसुन्दराय नमः गीर्वाणप्राणदाय नमः गच्छते नमः गीर्वाणनिकृक्षक नमः गुहेपुर्गाय नमः गन्धवत्ताय नमः गीर्वाणमित्राय नमः गीर्वाण प्रजत्रात्रे नमः गीतगोत्रे नमः गताहिताय नमः गीर्वाण सेवितप्रदाय नमः गीर्वाण प्रचदाय नमः गलते नमः गीर्वाण गोत्र प्रभुनाय नमः गीर्वाण फलदायकाय नमः गीर्वाण प्रियकृत्रे नमः गीर्वाण आगमसारमिते नमः गीर्वाण कृतसम्पत्ते नमः गीर्वाण विसनाभाय नमः गीर्वाण प्रणयाय नमः गीतग्रहणोत्सुकमानसाय नमः गीर्वाण श्रम संहर्त्रे नमः गीर्वाणक्रमलकाय नमः ग्रहाय नमः ग्रहपते नमः ग्रहाय नमः ग्रहपीडा प्रदासनाय नमः गृहस्थिताय नमः ग्रहाध्यक्षाय नमः गृहेशाय नमः ग्रहदेवताय नमः ग्रहकृते नमः ग्रहभर्त्रे नमः ग्रहेशाय नमः ग्रहेश्वराय नमः ग्रहराध्यनं ग्रहत्रात्रे नमः ग्रहगोत्रे नमः ग्रहोद्गताय नमः ग्रहगीतगुणाय नमः ग्रन्थप्रणेत्रे नमः ग्रहवन्दिताय नमः गर्भिणे नमः गर्वीश्वराय नमः गर्भाय नमः गर्विष्ठाय नमः गर्वी गर्वघ्ने नमः गवां प्रियाय नमः गर्वानाथाय नमः गवीशानाय नमः गवां पत्ये नमः गव्यप्रियाय नमः गवां गोत्रे नमः गवी संपत्ति साधकाय नमः गवी रक्षण सन्नद्धाय नमः गवी भयराय नमः गवी गर्वधराय नमः गोदाय नमः गोप्रदाय नमः गोजयप्रदाय नमः गजातिकुलाय नमः गण्ड गुञ्जन्मत्त मधुवर्ताय नमः கண்டஸ்தல விழுன்மத்தாளமட்டாय नमः गुडाय नमः गुडप्रियाय नमः गण्डगलद्दानाय नमः गुडासनाय नमः गुडाकेशाय नमः गुडाकेशाय नमः गुडलभ्रे नमः गुडभरे नमः गुडभुग्गुण्यानं गुडाकेशप्रदाय नमः गुडाकेशाक्षरप्रदाय नमः गुडाकेशखाय नमः गदाधराक्षरप्रदाय नमः गदाधरप्रदाय नमः गदाधाय नमः गदापाणि नमः। गदायुद्धप्रचारतैमदघ्नीममं गदतपघ्नां गदगरुप्रणशनैममं गदग्रस्तवृत्तत्रीममं गदाडम्बरखण्डिकायमं गुहायममं गुहाग्रजाय गुप्ताय नमः गुहाचाय नमः गुहासनाय नमः गुहप्रीतिकराय नमः गुठाय नमः गूढगुल्पाय नमः गुणैकदर्शे नमः ग्रीं नमः गीष्पदये नमः गिरीशाय नमः गीर्देवी गिरिसुत्कुनाय नमः गीर्देवाय नमः गीष्प्रियाय नमः गीर्भुमे नमः गिरात्मे नमः गीष्प्रियङ्कराय नमः गीर्भुमे गिरिसख्याय गिरिप्रसन्नाय नमः गिरीश्वराय नमः गिरीशाय नमः गिरीशाय नमः गिरिराजसुखाभाय नमः गिरिराजार्चितप्रदाय नमः गिरिराज नमस्कृताय नमः गिरिराजगुहाविष्टाय नमः गिरिराजभयप्रदाय नमः गिरिराजेष्टप्रदाय नमः गिरिराजप्रपालकाय नमः गिरिराजसुतासनवे नमः गिरिराजजयप्रदाय नमः गिरिव्रजवनस्थायिने नमः गिरिव्रजचराय नमः गर्गाय नमः गर्गप्रियाय नमः गर्गदेवाय नमः गर्गनमस्कृताय नमः गर्गभीतिहराय नमः गर्गवरदाय नमः गर्गसंस्कृताय नमः गर्गगीतप्रसन्नात्मे नमः गर्गानन्दकराय नमः गर्गप्रियाय नमः गर्गमानप्रदाय नमः गर्गार्भञ्जकाय नमः गर्गवर्गपरित्रात्रे नमः गर्गसिद्धिप्रदायकाय नमः गर्गग्लानिहराय नमः गर्गश्रमनुजय नमः गर्गसङ्गताय नमः गर्गाचार्याय नमः गर्गऋषय नमः गर्गसन्मानभाजनाय नमः गम्भीराय नमः गणितप्राज्ञाय नमः गणितागमसारवते नमः गणकाय नमः गणकस्ताख्याय नमः गणकप्रणयोत्स्काय नमः गणकप्रमणस्वन्ताय नमः गणिताय नमः गणितागमाय नमः गज्जाय नमः गज्जमयाय नमः गज्जपज्जविद्याविवेचकाय नमः गणलग्नमधानादाय नमः गलदक्षिणे नमः गलनन्दाय नमः गलत्वक्षप्रामित्रय गलत्पुरुषप्रदाय नमः गम्भीरनभे नमः गम्भीरस्वराय नमः गम्भीरलोचनाय नमः गम्भीर गुणसम्पन्नाय नमः गम्भीर गतिशोभनाय नमः गर्भप्रदाय नमः गर्भरूपाय नमः गर्भाभद्रमारकाय नमः गर्भराय नमः गर्भजोगनदय नमः गर्भत्रात्रे नमः गर्भगोत्रे नमः गर्भपुष्टिकराय नमः गर्भगौरवसन्धान साधनाय नमः गर्भगर्भरते नमः गर्भस्त्रियाय नमः गर्भभजाय नमः गर्भामिनिमारकाय नमः गर्भाधाराय नमः गर्भधराय नमः गर्भसन्तोषसाधकाय नमः गरीयसे नमः गर्भनुते नमः गर्भमर्दिने नमः गर्वमर्दकाय नमः करसन्दापजमनाय नमः गुरुराजसुखप्रदाय नमः सशक्तिकाय साङ्गाय सायुधाय सर्वालङ्कारभूषिताय अष्टसिद्ध महागणपत्यात्मक श्रीवरसिद्धि स्वामिने नमः। ककार गणपति सहस्रनाम पुरस्सर नानाविध परिमल पत्र पुष्पार्चनं समर्पयामि। లేచి నిలుచుకోండి, సామ్రాణి గడ్డలు అంటించుకోండి. ఓం దశాంకం గుగ్గులం ధూపం సుగంధం చ మనోహరం ఉమాసుత నమస్తుభ్యం గ్రహాణ వరదో భవ. ధూర్వధూర్వంతం ధూర్వయోస్మాన్ ధూర్వతి తంధూర్వయం వయం ధూర్వామస్తం దేవానామసి. శ్రీ వరసిద్ధి వినాయక స్వామినే నమః. దివ్యధూపమాఘ్రాపయామి. ధూపానంతరం ఆచమనం సమర్పయామి. సామ్రాణి గట్లకు జాగాల చెక్కండా, ఒక నీళ్ళు ఇడిచిపెట్టండి. తట్లో పూలోక్షలు దేవుని పేరు వేసి నమస్కారం చేయండి. ఆచమన్యానంతరం పరిమళ పత్ర పుష్పాణి సమర్పయామి. లేచి నిల్చుకోండి, ఏకార్థం తెచ్చుకోండా, పూలోక్షన్లు పెట్టుకోండి, నీళ్ళు వేసుకోండా, ఏకార్థ చేయండా. ఓం సాధ్యం త్రివర్త సంయుక్తం వహ్నినా ద్యోతితం మయా గ్రహాణ మంగళం దీపం ఈశపుత్ర నమోస్తుతే. సశక్తికాయ సాంగాయ సాయుధాయ శ్రీ వరసిద్ధి వినాయక స్వామినే నమః. ఏకార్త దీపం దర్శయామి. ధూపదీపానంతరం ఆచమనం సమర్పయామి. ఆచమన్యానంతరం పరిమళ పత్ర పుష్పాణి సమర్పయామి. ముగ్గురు నీళ్ళు పెట్టండి, తట్లో ఏకార్త కింద పెట్టండా, పూలోచ్చలు దేవుని పేరు వేసి నమస్కారం చేయండి. మండలం చేయండి, నైవేద్యం తట్ట, పంచఫలాలు తట్ట, మండలం పేరు పెట్టుకోండా. మీరు చేసిండే భక్ష్యాలంతా తీసుకుని వచ్చి దేవుని దగ్గర పెట్టండా. టెంకాయ కొట్టుకొని వచ్చి పెట్టండా. నీళ్ళు ప్రోక్షణ చేసి నైవేద్యం చేయండా. ఓం విశ్వామిత్రబృహస్పతా దేవతా గాయత్రీ ఛందః. ఓం భోర్భువస్వః తత్సవితుర్వరేణ్యం భర్గోస్య ప్రచోదయాత్. సత్యం తత్వేన పరిషించామి. అమృతవస్తోమృతోపస్తరణమసి స్వాహ. దేవుని దగ్గర చేయి చూపించండి. ఓం ప్రాణాయ స్వాహ, ఓం అపానాయ స్వాహ, ఓం జానాయ స్వాహ, ఓం ఉదానాయ స్వాహ, ॐ समानाय स्वाहा। आवाहिता श्री वरसिद्धिविनायकस्वामिने नमः। नारिकेलखण्ड कदलीफल द्राक्षाफल पनसफल चूतफल नारङ्गफल बहुबीजफल इक्षुखण्ड 21 मोदक खर्जूर गुड 21 नारिकेलफल नानाविध భక్ష్యభోజ్యాని నివేదనం చ సమర్పయామి. దేవుని పేరు పూలోచ్చింది వేసి నమస్కారం చేయండి. తట్లా ఉండే పండ్లంతా రెండు వేయండి. తాంబూలం తట్టుమిలిగిలు వేయండి. పూగే ఫల సమాయుక్తం నాగవల్లేదలైరుతం కర్పూరచూర్ణ సంయుక్తం తాంబూలం ప్రతిరుహ్యతాం. శ్రీ వరసిద్ధి వినాయక స్వామినే నమః. పూగే ఫల తాంబూలం సమర్పయామి. సదానంద విఘ్నేశ పుష్కలాని ధనాని చ భూమ్యాం స్థితాని భగవన్ స్వీకరుష్య గణాధిప. శ్రీ వరసిద్ధి వినాయక స్వామినే నమః. సువర్ణ పుష్పం సమర్పయామి. లేచి నిలుచుకోండా. మూడొట్ల హారతి దేవునికి హారతి చేయండి. ఘృతవర్తి సహస్రైశ్చ కర్పూర సకలైస్తథా నీరాజనం మయా దత్తం గృహాణ వరదో భవ. త్రీణి త్రీణి why దేవానాం వృద్ధాని త్రీణి ఛందాగంసి త్రీణి సవనాని త్రయ ఇమే లోకాః వృద్ధామేవ తద్వేద్య ఏషు లోకేషు ప్రతిగచ్చతి. శ్రీ వరసిద్ధి వినాయక స్వామినే నమః. త్రియార్తి దీపం దర్శయామి. కూర్చోండి. ముగ్గురు నీళ్లు విడిచిపెట్టేటట్లో నిరాజనానంతరం ఆచమనం సమర్పయామి. పూలోచ్చులు దేవుని పేరు వేసి నమస్కారం చేయండి. ఆచమనానంతరం పరిమళపత్ర పుష్పాణి సమర్పయామి. పంచార్థం తెచ్చుకోండా. లేచి నిలుచుకోండి. పూలోచ్చుళ్ళు పెట్టుకోండా. పంచార్త పైన ముగ్గురు నీళ్లు విడిచిపెట్టండా. దేవునికి పంచార్త చేయండి. ఓం తస్మై పంచమగం హోతః ప్రత్యశృణోతు పంచహోతో భవతి పంచహోతో హవై నామైషः తం వా ఏతం పంచహోతగం సంతం పంచహోతేత్యాచక్షతే పరోక్షేణ పరోక్ష ప్రియా ఇవ హి దేవాः ఆత్మన్నాత్మన్నిత్యామంత్రయత. ఆవాహిత శ్రీ వరసిద్ధి వినాయక స్వామినే నమః. పంచార్తి మంగళ నీరాజనం దర్శయామి. పంచార్తి కింద పెట్టండి. ఒక నీళ్ళు అట్లా విడిచిపెట్టండి. నిరాజనానంతరం ఆచమనం సమర్పయామి. పూలోచ్చం దేవుని పేరు వేసి నమస్కారం చేయండి. ఆచమనానంతరం పరిమళ పత్ర పుష్పాన్ని సమర్పయామి. లేచి నిలుచుకోండా. కర్పూరార్థం తెచ్చుకోండి. ఆర్తి పైన పూలు వచ్చులు పెట్టుకోండా. ఒక నీళ్ళు వేసుకోండి. దేవునికి మంగళార్తి చేయండి. ఓం సాంగ్రహణ్యేత్యాయజతే ఇమాన్ జనతాగం సంగృహ్ణానేతే ద్వాదశారత్నేరసనా భవతి ద్వాదశమాసాः సంవత్సరः సంవత్సరమేవావరుంధే మౌంజే భవతి ఊర్ధ్వై ముంజాः ఊర్ధ్వమేవావరుంధే చిత్రా నక్షత్రం భవతి చిత్రం వా ఏతత్కర్మ యదశ్వమేధः సమృద్ధ్యై మానోహికం సేజ్జాతవేదో కామస్వం పురుషం జగతి అభిభ్రదగ్న ఆగహస్త్రియా పజపాతయా. అష్టసత్య మహాగణపత్యాత్మక శ్రీ వరసిద్ధి వినాయక స్వామినే నమః. కర్పూర మహామంగళ నీరాజనం దర్శయామి. ఏకార్తి కింద పెట్టనండా. ఒక నీళ్ళు ఇడిచిపెట్టేటట్లో నిరాజనానంతరం ఆచమనం సమర్పయామి. దేవుని పేరు పూలోచ్చం చేసి నమస్కారం చేసుకోండి. పరిమళపత్ర పుష్పాన్ని సమర్పయామి. మంగళార్తి చేసుకోండా. రక్షాంధారయామి. పూలోచ్చం చేసుకోండా. పూలో योपां पुष्पं वेद। पशुमान् भवति। चन्द्रमा वा अपां पुष्पम्। पुष्पवान् प्रजावान् पशुमान् भवति। य एवं वेद। योऽपामायतनं वेद। आयतनवान् भवति। अग्निर्वा अपामायतनम्। आयतनवान् भवति। योऽग्निरायतनं वेद। आयतनवान् भवति। आपो वा अग्निरायतनम्। आयतनवान् भवति। य एवं वेद। योऽपामायतनं वेद। आयतनवान् भवति। वायुर्वा अपामायतनम्। आयतनवान् भवति। यो वायोरायतनं वेद। आयतनवान् भवति। आपो वै वायोरायतनम्। आयतनवान् भवति। य एवं वेद। योऽपामायतनं वेद। आयतनवान् भवति। असौ वै तपन्नपामायतनम्। आयतनवान् भवति। यो मुष्यतपद आयतनं वेद। आयतनवान् भवति। आपो वा अमुष्यतपद आयतनम्। आयतनवान् भवति। य एवं वेद। योऽपामायतनं वेद। आयतनवान् भवति। चन्द्रमा वा अपामायतनम्। आयतनवान् भवति। यश्चन्द्रमस आयतनं वेद। आयतनवान् भवति। आपो वै चन्द्रमस आयतनम्। आयतनवान् भवति। य एवं वेद। योऽपामायतनं वेद। आयतनवान् भवति। नक्षत्राणि वा अपामायतनम्। आयतनवान् भवति। यो नक्षत्राणामायतनं वेद। आयतनवान् भवति। आपो वै नक्षत्राणामायतनम्। आयतनवान् भवति। य एवं वेद। योऽपामायतनं वेद। आयतनवान् भवति। पर्जन्यो वा अपामायतनम्। आयतनवान् भवति। यः पर्जन्यस्यायतनं वेद। आयतनवान् भवति। आपो वै पर्जन्यस्यायतनम्। आयतनवान् भवति। य एवं वेद। योऽपामायतनं वेद। आयतनवान् भवति। संवत्सरो वा अपामायतनम्। आयतनवान् भवति। यः संवत्सरस्यायतनं वेद। आयतनवान् भवति। आपो वै संवत्सरस्यायतनम्। आयतनवान् भवति। य एवं वेद। योऽप्सु नाभं प्रतिष्ठितां वेद। प्रत्येव तिष्ठति। राजाधिराजाय प्रसह्य साहिने। नमो वयं वैश्रवणाय कुर्महे। समे कामान् कामकामाय मह्यम्। कामेश्वरो वैश्रवणो। वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। यो वेदानो स्वरः प्रोक्तो वेदान्ते तत्प्रतिष्ठितः। तस्य प्रकृतिलीनस्य यः परः स महेश्वरः। सशक्तिकाय साङ्गाय सायुधाय सवाहनाय सपरिवाराय सर्वालङ्कारभूषिताय अष्टसिद्ध्य महागणपत्यात्मक श्रीवरसिद्धि विनायकस्वामिने नमः। वेदोक्त మహామంత్రపుష్పాంజలిం సమర్పయామి. తిరిగి పూలోక్షం చేతీసుకోండి, ప్రదక్షిణం చేయండి. యాని కాని చ పాపాని జన్మాంతర కృతాని చ తాని తాని వినశ్యంతి ప్రదక్షిణ పదే పదే. పాపోహం పాపకర్మాహం పాపాత్మా పాపసంభవ త్రాహి మాం కృపయా దేవ శరణాగత వత్సల. అన్యథా శరణం నాస్తి త్వమేవ శరణం మమ. తస్మాత్ కారుణ్య భావేన రక్ష రక్ష గణాధిప. శ్రీమన్మహాగణపతి మూర్తై నమః. ప్రదక్షిణ నమస్కారం సమర్పయామి. ప్రదక్షిణం కరిష్యామి. సతత మోదక ప్రియ నమస్తే విఘ్నరాజాయ నమస్తే విఘ్ననాశన. గణాధిప నమస్తేస్తు ఉమాపుత్ర అఘనాశన వినాయకేశ తనయ సర్వసిద్ధి ప్రదాయక ఏకదంతైకవదన తథా మూషిక వాహన కుమార గురవే తుభ్యం అర్పయామి సుమాంజలిం. దేవుని పేరు పూలోక్షంతలు వేసి ప్రదక్షిణ నమస్కారం చేయండి. లేచి నిలుచుకోండా. గెరికి తీసుకోండి. గంధములు అద్దుకొని దేవుని పైన ఒక్కొక్క గెరికే పూజ చేయండి. ఓం గణాధిపాయ నమః దూర్వాయుగ్మం సమర్పయామి. ఉమాపుత్రాయ నమః దూర్వాయుగ్మం సమర్పయామి. ఓం అఖవాహనాయ నమః దూర్వాయుగ్మం సమర్పయామి. ఓం వినాయకాయ నమః దూర్వాయుగ్మం సమర్పయామి. ఈశపుత్రాయ నమః దూర్వాయుగ్మం సమర్పయామి. సర్వసిద్ధిప్రదాయకాయ నమః దూర్వాయుగ్మం సమర్పయామి. ఏకదంతాయ నమః దూర్వాయుగ్మం సమర్పయామి. ఇభవక్త్రాయ నమః దూర్వాయుగ్మం సమర్పయామి. మూషకవాహనాయ నమః దూర్వాయుగ్మం సమర్పయామి. కుమార గురవే నమః దూర్వాయుగ్మం సమర్పయామి. డుండి విఘ్న గణపతి మూర్తే నమః దూర్వాయుగ్మం సమర్పయామి. శ్రీ వరసిద్ధి వినాయక స్వామినే నమః దూర్వాయుగ్మం సమర్పయామి. గణపతి ముందర తట్టో చెవులు పట్టుకొని ఒక్కొక్క ప్రదక్షిణ చేసి గుంజలు పెట్టండి 21. కూర్చోండా. అక్షంతలు నీళ్ళు వేసుకుని ఒక అర్ఘ్యం విడిచేయండి దేవునికి. అర్ఘ్యం గృహాణ హేరంబ సర్వభద్ర ప్రదాయక గంధ పుష్పాక్షతయుక్తం పాత్రస్థం పాపనాశనం పునరర్ఘ్యం సమర్పయామి. నమస్తుభ్యం గణేశాయ నమస్తే విఘ్ననాశన ఈప్సితం మే వరం దేహి పరత్ర చ పరాంగతిం. యం బ్రహ్మ వేదాంత విదో వదంతే పరం ప్రధానం పురుషం ప్రధాన్యే విశ్వోద్గతే కారణమీశ్వరం వా తస్మై నమో విఘ్న వినాయకాయ. చెప్పండి. సిద్ధిదాయక విఘ్నేశ చింతామణి గణేశ్వర నిర్విఘ్నం కురు మే దేవ సర్వకార్యేషు సర్వదా. మీ మనసులో ఉండే ఇష్టార్థాలంతా ఇర్చి అనుగ్రహం చేసి కృతార్థం చేయాలని ఆ మహా వరసిద్ధి వినాయక స్వామిని మహాగణపతిని ప్రార్థన చేసుకుని మీ మనసులో ఉండే కోరికలంతా దేవుని అడగకుండా పూలోక్షం దేవుని పేరు పెట్టి నమస్కారం చేయండి. ఒక తాంబూలం ఒకటి పెట్టుకోండా, ఒక టెంకాయ పెట్టుకోండి. టెంకాయ పైన ఒక నీళ్ళు వేయండా, పసుపు కుంకుమ పెట్టండి, అక్షంతలు పూలు పెట్టుకోండా, లేచి నిలుచుకోండి. దేవుని కుడితట్టు దాన్ని పెట్టేడండా. ఆ తాంబూలంలో 4 అణాలు చిల్లర పెట్టండి, ఒక కుడుము ఒకటి పెట్టండి. చెప్పండి. ఇదం ఫలం మయా దేవ స్థాపితం పురతస్తవ తేన మే సఫలావాప్తి భవేతు జన్మని జన్మని. ఫలప్రక్షేపణం సమర్పయామి. కూర్చోండా. పూలోక్షం చేతి తీసుకోండి. పూజా సంపూర్ణ ఫలావాప్త్యర్థం కథాశ్రవణాఖ్యం కర్మ కరిష్యే. పూర్వకాలమనందు చంద్రవంశపు రాజులలో ప్రసిద్ధుడైన ధర్మరాజు దుర్యోధనాదుల చేత వంచుతుడై రాజ్యభ్రష్టుడై అరణ్యమునకు వచ్చి అచ్చట ఋష్యాశ్రములను సందర్శించి శాంతచిత్తుడై సూతముని చేత సమస్త సంకష్ట నివారకమైన గణపతి వ్రత విధానమును వింటున్నాడు. ఓ ధర్మరాజా, సమస్త ఋషిగణములకు ఆశ్రయదాతమైన కైలాస శిఖరమందు నవరత్నముల చేత నిర్మింపబడి కల్పవృక్షము క్రిందట బంగార సింహాసనమందు సుఖాసీనుడైన పరమేశ్వరుని చూచి, కుమారస్వామి, లోకానుగ్రహకాంక్షయై మనుష్యులకు కామ్యార్థ సిద్ధి ఇవ్వగలిగిన వ్రతమును తెలుపుమని అడుగగా, అందుకు పరమేశ్వరుడు స్కందమూర్తిని గురించి. ఓ కుమారస్వామి, సమస్త కామ్యార్థ సిద్ధిని ఇవ్వగలిగిన గణపతి వ్రతము ఉన్నది. ఈ వ్రతమును భాద్రపద శుక్ల చతుర్థి దినము చేయవలయును. ఆ దినము అరుణోదయమునకు లేచి స్నాన సంధ్యానుష్ఠానములను చేసుకుని తన శక్తికి లోపము లేకుండా బంగారుతో కాని, వెండితో కాని, మంటితో కాని గణపతి విగ్రహమును నిర్మాణము చేసి తన గృహము యొక్క ఉత్తర భాగంలో గోధుమల చేత లేకో బియ్యము చేతనైన అష్టదళ పద్మము నిర్మాణము చేసి అచ్చట మహాగణపతిని ప్రాణప్రతిష్ఠాపన పూర్వకంగా అర్చించి 20 పత్రపుష్పముల చేతను దూర్వచేతను పూజించి ఘృతపక్వమైన మోదకాది సమస్త భక్ష్యములను, టెంకాయే అరటిపండ్లు మొదలైన సమస్త ఫలములను నివేదనము చేసి నృత్య గానముల చేత స్వామిని సంతోషపరిచి అధ్యయన సంపన్నులకు వాయన దానము ఇచ్చి బంధువులతో కూడుకుని తాను భోజనము చేసి ప్రాతకాలమందు పునఃపూజ చేసి బ్రహ్మచారికి మౌంజీ దర్భలను, కృష్ణాజనమును, దండ కమండలమును దానము చేసి పురోహితునికి శక్త్యానుసారము ఉపాయన దానము ఇవ్వవలయను. ఈ వ్రతము త్రిలోకములందు చాలా శ్రేష్టమైనది. దేవగంధర్వ యక్ష కిన్నర కింపురుషులు ఈ వ్రతమును ఆచరించి ఇష్టార్థమును పొందిరి. కృష్ణుడు ఈ వ్రతమును చేసి శమంతకమణిని, సత్యభామను పొందెను. ఇంద్రుడు ఈ గణపతి వ్రతమును చేసి వృత్రాసురుని సంహరించెను. భగీరథుడు గంగావతరణంలో, దేవాసురులు అమృత సృష్టికాలంలో, సాంబమూర్తి తన యొక్క కుష్ఠరోగ పరిహార కాలంలో గణపతి వ్రతమును చేసి ఇష్టార్థమును పొందెను అని చెప్పిన సూత మహర్షి వాక్యమును విని ధర్మరాజు ఆనందపరవశుడై సకాలమును ఎదురుచూస్తూ ఆ చతుర్థి దినముందు వ్రతమును ఆచరించి ఇష్టార్థమును పొందెను. అమోఘమైన ఈ వ్రతమును బ్రాహ్మణ, క్షత్రియ, వైశ్య, శూద్ర నాలుగు వర్ణముల వారు ఆచరించవచ్చును. ధనాకాంక్షకి ధనము, విద్యాకాంక్షకి విద్యాలాభము కలుగుతున్నది. ఇష్టార్థదాయకమైన ఈ వ్రతమునకు వరసిద్ధి వినాయక వ్రతము అనే నామము చాలా శ్రేష్టమైనది. ఇంకా శమంతకోపాఖ్యానము. ఓ ధర్మరాధ, భాద్రపద శుక్ల చతుర్థి శివలోకమందు పూజాదినము. అందువలన ఆ దినము ప్రసిద్ధమునకు వచ్చినది. ఆ దినముందు మనుష్యుడు స్నాన సంధ్యానుష్ఠానములు చేసి గణపతి వ్రతమును చేసినట్లయితే ఒక యజ్ఞఫలమును పొందుతున్నాడు. ఆ దినము చంద్రదర్శనమును చేసిన వ్యర్థమైన అపనింద వస్తుందని ఈ శమంతక ఉపాఖ్యానమును వినవలయను. విదేనాడు చంద్రదర్శనం వల్ల, ఈ శ్లోకమును జపించుట వల్ల ఆ చంద్రదర్శన దోషము పరిహారమవుతున్నది. ఈ శ్లోకమును మీరు ఉచ్చరించండి. సింహ ప్రసనమవధీహి సింహ జాంబవతాహతః సుకుమారక మారోధీహి తవ హ్యేష స్యమంతకః. తరువాత పరమేశ్వరుడు కుమారస్వామిని గురించి ఇతిహాసము చెప్పిన విషయమును ధర్మరాజు వింటున్నాడు. సమస్త సంకష్ట పరిహారకము, స్త్రీ పురుషులకు కామ్యసిద్ధి ఇవ్వగలిగిన ఈ వ్రతము భూలోకముందు ఎట్లు ప్రసిద్ధి చెందెను అనగా, ప్రతాపవంతుడైన వసుదేవపుత్రుడైన శ్రీకృష్ణ భగవంతుడు నారదునిచే ఉపదేశింపబడి గణపతి వ్రతమును చేసెను అని చెప్పగా, కృష్ణ భగవంతుడు అపనిందకు ఎట్లు కారణుడయ్యను అని అడిగిన కుమారస్వామిని గురించి పరమేశ్వరుండు, ఓ స్కందమూర్తి, విశ్వకర్మ చేత నిర్మింపబడిన ద్వారకానగరమును వైభవోపేతముగా నిర్మాణము చేసుకుని తన బంధువులతో కూడుకున్నవాడయి కృష్ణ భగవంతుడు విరాజమానుడుగా ఉండెను. ఆ పట్టణమందు ఉగ్రసేన మహారాజుకు సత్రాజిత్తు, ప్రసేనుడు అనే ఇద్దరు పుత్రులుండెరి. సత్రాజిత్తు నిరసన వ్రతుండై సముద్ర తీరమున సూర్యదేవుని ఉపాసించి సాక్షాత్కరించుకుని గ్రహరాజ, కశ్యపాత్మజ, వేదమూర్తి, కర్మసాక్షి అని అంజలీబద్ధుడై ప్రార్థించ సూర్యదేవుడు సంతుష్టుడై భక్తుడు కోరిన శమంతకమణిని అనుగ్రహించి, ఈ మణి చాలా పవిత్రమైనది. 8 మణువుల బంగారము ఒక దినమునకు ఇస్తున్నది. అశుచి చేసినట్లయితే నాశనము అని చెప్పి అంతర్ధానమాయను. నంతట సత్రాజిత్తు మణిని ధరించి శ్రీకృష్ణ సందర్శనార్థమై ద్వారకానగరమునకు రాగా సూర్యతేజస్సును చూచి అందరూ దిగ్భ్రాంతులైరి. అంతలో మణిని గోవిందుడు ఆశించనేమో అని యోచించి తన తమ్ముడైన ప్రసేననుకు ఇచ్చెను. మృగవిహారార్థమై అశ్వారూఢుడైన అసుటితో కూడిన ప్రసేనుని సింహము చంపి మణిని తీసుకొనగా జాంబవంతుడు సింహమును చంపి మణిని పొందెను. అతని కుమార్తె జాంబవతి తొట్టిలలో అలంకారార్థమై కట్టెను. ప్రసేనుడు రాని దాని వల్ల వ్యాకులముతో కూడిన కృష్ణుడు సత్రాజిత్తుతో కూడుకున్నవాడయ్యి అరణ్యమునకు వచ్చెను. అరణ్యమందు మృతి చెందిన ప్రసేనుని, వానిని చంపిన సింహము గురుతులను, దానిని చంపిన జాంబవంతుని చూచి గుహలో తన తేజస్సుతో ప్రవేశించి రూపరేఖలతో కూడిన జాంబవతిని చూచి మోహితుడై నిద్రించుతున్న జాంబవంతుని తన పాంచజన్య నాదముతో లేపించి యుద్ధమాడెను. అజేయుడైన శ్రీకృష్ణునికి జాంబవంతుడు నమస్కరించి శ్రీరామ సందర్శనమునంది తన కుమార్తె అయిన జాంబవతిని మణిని ఇచ్చి వివాహము చేసెను. ద్వారకను చేరిన శ్రీకృష్ణ భగవంతుడు సత్రాజిత్తుకు మణి ఇవ్వగా వృథాపవాదమును కృష్ణునిపై వేసిన దానివల్ల ఖిన్నుడై తన కుమార్తె అయిన సత్యభామాదేవిని మణిని శ్రీకృష్ణునికి వసంగెను. అంతటా పాండవులను చూడవలయునని శ్రీకృష్ణుడు వెళ్ళిన వేళలు శతధన్ముడు అక్రూరుడు ఇద్దరును సత్రాజిత్తును సంహరించి మణిని అపహరించిరి. కృష్ణ బలరాములు మణిని కనిపెట్టవలయునని రాగా ఆ సమాచారము శతధన్వనుకు తెలిసి ఆ మణిని అక్రూరవశం చేర్చి కృష్ణుని చేత సంహరింపబడుతున్నాడు. అక్రూరుడు మణిప్రభావము చేత దేవాలయ నిర్మాణము, దేవతా ప్రతిష్టలు ఇత్యాది మహత్కార్యములను చేస్తుండెను. ఆ సందర్భమందు కృష్ణ భగవంతుడి వ్రతమును చేసి మణిని ఇష్టార్థమును కూడా పొందెను. పూర్వమందు పరమేశ్వరుడు గణపతిని ప్రమథగణములకు అధిపతిని చేసిన కాలంలో బ్రహ్మ మొదలైన దేవతలు అధిష్ఠితులై ఉండిరి. అప్పుడు అనిమాది సిద్ధులచే విఘ్నేశ్వర వివాహ కాలంలో చతుర్ముఖుడు విఘ్నేశ్వరుని గురించి స్తుతి చేసెను. సమస్త ప్రాణికోటికి ఇష్టార్థప్రదుడైన నిన్ను పూజ చేయకపోవట చేత కల్పకోటి అయిన మనుష్యుడు కృతార్థుడు కాలేడు. నేను సృష్టిని, రుద్రుడు లయమును, విష్ణువు పాలనను నీ అనుగ్రహము చేతనే చేస్తున్నాము. సంతుష్టుడైన గణపతి త్రిమూర్తులచే ఆరాధ్యుడై అష్టసిద్ధ సమేతుడై మోదకమును స్వీకరించి వరానుగ్రహ ప్రదాతుడై గగనమందు మూషికవాహనారూఢుడై విహరిస్తున్న సందర్భంలో చంద్రుడు గణపతిని చూచి పరిహాస్యము చేస్తున్నాడు. కుపితుడైన గణపతి చంద్రుని చూచి, ఓ మృగలాంఛుడైన చంద్ర, నిన్ను చతుర్థి దినము ఎవరు చూస్తున్నారు వారు వృథాపవాదమును పొందుతున్నారని శపిస్తున్నాడు. ఖిన్నుడైన చంద్రుడు భయభ్రాంతుడై తెల్లని తామర పుష్పంలో చేరుకుంటున్నాడు. దేవతలు చంద్రుడు కనిపించగా చాలా మనోవేదన పడి బ్రహ్మదేవుని ప్రార్థన చేయగా బ్రహ్మదేవుడు సంకష్టహర గణపతి వ్రతము చంద్రుడు చేస్తే శాపము విమోచనమవుతుందని చెప్పిన అంతట చంద్రుడు స్వర్ణ ప్రతిమంలో గణపతిని ఆవాహన చేసి పూజ చేయగా గణపతి ఆవిర్భవించి సమస్త దేవతలకు సందర్శనమునిచ్చెను. చంద్రుడు గణపతిని చూచి వక్రతుండ స్వామి పరమసుందరాన్ని స్తుతించ గణపతి సంతుష్టుడవుతున్నాడు. దేవతలందరూ చంద్రునికి విశాపమున వేడిరి. అంతటా గణపతి ప్రసన్నుడై ఇదేనాడు చంద్రదర్శనం వల్ల చతుర్థి చంద్రదర్శనం దోషం ప్రాప్తించదు. ఏ రీతిగానైనా చంద్రదర్శనం వల్ల కలిగే అపవాదమును పరిహరించుకున్నట్టుకై శమంతకోపాఖ్యానమును వినవలయను. చంద్రుడు ఆచరించిన సంకష్టహర గణపతి వ్రతము చాలా శ్రేష్టమైనది. కృష్ణుడు ఈ వ్రతమును చేసిన వెంటనే అక్రూరునిచే మణి ప్రాప్తించుట, బలరాముడు వచ్చి చేరుట, బంధువులతో మైత్రి, ధర్మరాజుకు రాజ్యలాభము, కీర్తి ప్రతిష్టాలాభము, ఇష్టకామ్యార్థ సిద్ధి, నలునికి దమయంతి ప్రాప్తించుట ఇటువంటి మహత్కార్యములు కలిగినది. నిష్ఠావంతులై గణపతి వ్రతమును చేస్తే దరిద్రులు ధనికులగుట, విద్యార్థికి విద్యాలాభము, యుద్ధమందు జయము కలుగుట, ఏ పని చేయవలసి వచ్చినా ప్రథమంలో వినాయక వ్రతమును చేస్తే నిర్విఘ్నంగా కార్యమవుతుందని ధర్మరాజు విని కృతార్థుడయ్యి తన తమ్ములతో భార్యతో కూడుకున్నవాడయ్యి ఈ వ్రతమును ఆచరించి గణపతి అనుగ్రహము చేత చక్రవర్తి సార్వభౌమ పదవిని, ఇష్టార్థమును కూడా పొందుతున్నాడు. మనుష్యుడు తన యొక్క సమస్త సంకష్టమును పరిహారము చేసుకుని ఇష్టార్థము పొందేదానికి ఇది చాలా ఉపాయము, శ్రేష్టము, పరమ పవిత్రమైనది అని వినిన సమంతకోపాఖ్యానము గణపతి వ్రతకథ సంపూర్ణమైనది. దేవుని పైన పూర్వక్షంతలు వేసి నమస్కారం చేసుకోండి. శ్రీకృష్ణార్పణం భవతు. చెప్పండి. మయా అని చెప్పకుండా ఆచరిత శ్రీ వరసిద్ధి వినాయక స్వామి వ్రత సంపూర్ణ సాంగత ఫలసిద్ధ్యర్థం ఫలతాంబూల దక్షిణాదానం కరిష్యే. రెండు తాంబూలాలు పెట్టకుండా, టెంకాయలు పండ్లు పెట్టకుండా, మీ శక్తానుసారం దక్షిణ పెట్టుకోండి. బ్రాహ్మణులకు దాన్ని ఇచ్చి నమస్కారం చేసేటంట. చెప్పండి. గణేశ ప్రతిగృహ్ణాతు గణేశో why దదాతి చ గణేశ స్థానకోపాభ్యాం గణేశాయ నమో నమః. బ్రాహ్మణ పైన అక్షంతలు పూజ చేయండి. శ్రీ వరసిద్ధి వినాయక స్వరూపస్య బ్రాహ్మణస్య ఇదమాసనం. చేతిలో నీళ్ళు వేయండి. ఇదం వః పాద్యం. గంధము అక్షంతలు పూలు వేయండి. ఇమే గంధా ఇమే క్షతాః ఇమాని వః పుష్పాని సకలారాధనే స్వర్చితం. మీ భార్య చేత తాంబూలం దక్షిణ పైన ఒక నీళ్ళు వేపించుకోండా. మయాన్ చెప్పుకోండి. ఆచరిత వ్రత సంపూర్ణ సమగ్ర సాంగతా ఫలసిద్ధ్యర్థం ఇదం ఉపాయన దానం శ్రీ వరసిద్ధి వినాయక స్వామి ప్రీతింకామయమానః తుభ్యమహం సంప్రదతే నమమ నమమా.